ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอาศรัทธาตี๋นจ้องห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย บ่าย 3 มาก็หมุนคืนมาฟังรายการสารธรรมยามบ่าย สารธรรมยามบ่ายนี่ก็ดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามบ่าย อากาศฮ้อนเน่อ ศรัทธาญาติโยมตังหลาย ฟังอิจฉามันนี่ฮ้องเด้อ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  ได้บุญดอยนี่ก็หนักเน่อ อิจฉานะ เปิ้นว่าอิจฉานะ ยอกมาว่า เมืองเปิ้นว่าจั่นนี่ไง แมงจั่นฮ้อง อิจฉานี่มันฮ้องก่อนปี๋ใหม่มันปึงนะเนาะ ตี้ไหนตี้มีเก๊าซ้ำซานี่มันซอบไปจับตี้หั้นน่ะ มันฮ้อง มันก็ฮ้องปิ้นหว่างเน่อ กะเดียวมันย่างก็ย่างหมู่นะ บทมันฮ้องก็ฮ้องด้วยกั๋น ลุ่มๆ มาแท้ อย่างตุ๊เจ้าสวดมนต์นี่จ๊ะ ถึงเวลาก็สวดเนี่ยนะ แล้วก็วันนี้ก็เป๋นวันโกนตวยเน่อ ศรัทธาญาติโยมตังหลาย วันพูกนี่จะเป๋นวันศีลใหญ่ศีลหลวงแต๊ๆ ปิงปุดเน่อ ศรัทธาเนาะ วันพูกนะ เอา วันพูกนี่ปิงปุดเน่อ ไปวัดไปวา สาข้าวจังหันใส่บาตรพระอุปคุตกั๋นเนาะ วันนี้เป๋นวันโกนแล้ว ศรัทธาญาติโยม วันเวลานี่มันโวยนะ ศรัทธา อย่างว่าตุ๊ลุงประกาศข่าวสารงานบุญ โอ้ ก็ยังไกลอยู่ในประกาศยังนำเลยอี้นะ ปกติถึงแหมแล้วเนี่ยดู เนี่ยยังบ่จะถึงปี๋ใหม่แหมแล้ว ศรัทธาญาติโยมตังหลาย สงกรานต์เนาะ หมอกควันก็ย่ำหายกั๋นเต๊อะนะ ศรัทธา เอาผ่อตังใดก็เป๋นอันใด แต่ว่านี่ก็ ตุ๊ลุงลุกมาเมื่อเจ๊าแหงนผ่อตังบุญนี่ หันดาวมาผ่อนี่เฮ้ย ดาวเขาเพิกเขาเผิก แล้วอย่าเบาบางไปพ่องใจ้เนาะ เดี๋ยวก็ลมปัดไปตางพ่อง กับหมอกควันนี่ PM.25 นี่ เปิ้นว่านะ เอ้า ก่อนอื่นนั้นก็จะได้ประกาศตางอัน จะจื้อสถานีวิทยุกั๋นเน่อ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังเถิงจ้องเถิงบ้าน เถิงจ้องเถิงบ้าน ก็มีสถานีตี้เปิ้นอยู่ในเครือข่ายสัญญาณ ฮับสัญญาณรายการตั้งแต่ 15 ถึง 17 นาฬิกา ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์ ก็โซนใต้สายใต้ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย สถานีวิทยุ ขอบคุณตางสถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ ปี้น้องตางเมืองฝาง แม่อาย ไชยปราการก็ฟังกั๋นครอบคลุมกั๋นหมดอะนะ ไปปื้อดังเขาเจ้นนะหลวงเน่อ มันฮ้อน ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์เน่อ องคาหลงในเมืองก็ฟังกั๋นไปเถิงหลายดอยปู้นเน่อ ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์เน่อ ปี้น้องตางแม่แจ่มก็ฟังกั๋นนักกั๋นหลาย ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89 สุมาเด้อ 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตองของป้อดมพุทธวงศ์เน่อนะ แล้วขอบคุณสถานีวิทยุมหาวิทยาลัยสงฆ์นครลำปาง วิทยาลัยสงฆ์นครลำปางเนาะ วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ อันนี้เป๋นสถานีคลื่นบุญเฮาเน่อ ถ้าเปิ้นลิงก์บ่าเกาะเกี่ยวก้องสัญญาณไป ป้อหลวงแม่หลวงเขาก็บ่ได้ยินเนาะนะ ตุ๊ลุงก็จะอู้ตึกห้องสี่เหลี่ยมเนี่ยก่ะ เวลาว่าตุ๊ลุงออกรายการ ตุ๊ลุงก็เชื่อมสัญญาณไปตี้วัดปากตางเจริญ วัดปากตางเจริญก็เป๋นหัวจ่ายดู จ่ายไปตางเมืองฝาง จ่ายไปตางเวียงป่าเป้า จ่ายไปตางแม่แจ่มเนี่ยก่ะนะ จ่ายไปตางองค์ขลุงในเมืองเองนะ ศรัทธา อันนี้ก็เป๋นจัดรายการแบบระบบไปตางอินเทอร์เน็ตนะ แต่ว่ามันบ่ได้จ่ายอินเทอร์เน็ตก็ปุ๊ดเลย หรือว่ามันหลุดก้าสังก้านี่ หรือมันก็ซ้ำเตอก็ฝนตกฟ้าแผ่ฟ้าผ่าก้านี่ เจอมันแก่นหมอกควันก้า แต่มีอะจ๊ะ แก่นหมอกควันเนี่ย เน็ตอะได้ มันก็เน็ตนักแก่นะ นั่งมึนเนี่ย ปุ๊ดโอ้ แข้งขาจะมันเน็ตซา ซา ซา วันนี้มาปะกั๋นก็ตรงกับวันอังคารตี้ 4 เมษายนเน่อ ศรัทธาญาติโยมตังหลาย วันนี้ก็เป๋นวันห้างวันดา เป๋นวันโกน พูกนี้ก็จะเป๋นวันเดือนปิง เดือนหยังปิงตุ๊ เดือน 7 ปิงเนาะ ศรัทธาเนาะ ปิงปุดโตย วันพูกตักบาตรนะ ตักบาตรอันพระอุปคุตนะ บ่ามันก็เดี๋ยวนี้เปิ้นเขิกั๋นไปเนาะ เพราะว่าสถานการณ์มันก่ำลังใหม่อยู่เนาะ ก่ำลังเสริมกั๋นใหม่อยู่ เฮายอบยั้งกั๋นไปเมินเนาะ เอาแล้ว ศรัทธาญาติโยม ต่อนี้ไป ตุ๊ลุงจะว่าธรรมบรรยายกั๋นเน่อ ต๋ามตี้ป้อหนานเปิ้นว่า เอาอันนั้นมา เอาบรรยายพ่องตุ๊เอ้ยนะ ก็เลยตั้งธรรมไว้นะ อันนี้เป๋นธรรมอันบรรยายเน่อ ค้างคาวฟังธรรมนี่นะ ศรัทธาลองฟังก็มีเนื้อหาสาระอยู่ เป๋นธรรมบรรยาย อู้กั๋นเนี่ยนะ เป๋นธรรมอู้ ธรรมปาก ก็ปากเหมือนกั๋นนะ ตุ๊ ก็ตุ๊นะ ยังมันเตศน์ธรรมเดียวๆ น่ะ ก็เปิ้นเตศน์อยู่หั้นโลกเนาะ ก็ยังวอนเสียงนำเดียวน่ะ เฮาว่าเปิ้นวอนเสียง เสียงอื่นน่ะไอ้น่ะ เอ้า ฟังน้ำฟังธรรมก่อนเน่อ ค้างคาวฟังธรรม ตั้งนะโมสามรอบก่อนเน่อ ก็เดี๋ยวก็มาว่ากั๋นแหมเนาะ ตั้งใจ๋ฟังเน่อโลงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสสูสัง ละภะเต ปัญญัง ติ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้น้อมนำเอาคติธรรมกำสอน ของพระบวรสัมมาสัมพุทธเจ้ามาจี้แจงแสดงอุปมาอุปไมย หื้อมวลศรัทธาอุบาสกอุบาสิกา ป้อออกแม่ออกศรัทธาตังหลาย ได้สดับฮับฟังเพื่อเพิ่มพูนนะ สติปัญญา หื้อฮู้ หื้อเข้าใจ๋ จึงเรียกได้ว่า ได้ทั้งบุญและก็ได้ทั้งกุศลเนี่ย บุญกุศลนี่คล้ายๆ กับปี้กับน้องนะ บุญมีต้องมีกุศลตวย บุญคือความสุขก๋ายเย็นใจ๋เน่อศรัทธาเนาะ อยู่ไหนสุขใจ๋เย็นใจ๋ อิ่มเอิบใจ๋ กุศลนั่นก็คือความเฉลียวฉลาดนะ เกิดสติปัญญา ฮู้ดีฮู้ชั่ว ฮู้จักบาปบุญคุณโต้ษ สิ่งใดตี้ควรละเว้น และก็สิ่งใดตี้ควรประพฤติ นี่ พิธีกรรมตางพระพุทธศาสนาของเฮานี่ บ่ว่าจะเป๋นงานมงคล งานอวมงคล เบื้องต้นนั้นนะ ก็จะมีก๋านไหว้พระฮับศีล ไหว้พระฮับศีล แล้วก็สิ่งตี้สำคัญตี้จะละเหบ่ได้ เว้นเหบ่ได้ นั้นก็จะต้องมีมา ถึงแม้จะต้องขาดตกบกพร่องไปหยังก็ต๋าม คือจะต้องมีพระธรรมเทศนา อย่างน้อยก็หนึ่งกัณฑ์หนึ่งผูก นี่ เช่นว่างานเกี่ยวกับงานก๋านต๋ายก็ดี ก็จะเตศน์เรื่องอนิจจัง ทุกขัง อนัตตา ความบ่มั่นเตงของสังขาร เนี่ย บ่เตงของจีวิต สอนหื้อฮู้ สอนหื้อฮู้ สอนบ่ฮู้อยู่ อยู่โดยความประมาท เปิ้นบ่หื้ออยู่โดยความประมาท ปมาตะ อย่างบ่าเดี่ยวนี้ไปประมาทเน่อ กาดจะไปตก กั๋นไปกาดไปลีก็ใส่แมสเด้ สองแจ้นนี่ก็ได้นะ หมั่นฮักษาศีล กิ๋นตานไปใจ๊จ่าย อย่างอี้เป๋นต้น แน่ แต่ว่าเป๋นก๋านตี้น่าสังเกตโดยทั่วไป จาวพุทธของเฮานี่นับ มักจะบ่ใค่ตั้งอกตั้งใจ๋ ตั้งสติ สดับรับฟังธรรมกั๋นสักเต้าใดเนาะ เดี๋ยวหลับอันนี้ สักเต้าใดนักเนาะ บ่ว่าจะเป๋นคนตี้ฮู้ จ๋ำเตือนนะ ศรัทธา มีหั้นเติง สมัยนั้นนี่อาจ๋ารย์ต้านพระมหาเขื่อนคำ อาจ๋ารย์เขื่อนคำเนี่ยนะ เปิ้นเป๋นเจ้าคณะอำเภอ เปิ้นไปเตสน์งานศพตุ๊เจ้าวัดนึ่งนะ อันเปิ้นอาราธนังกะโรมะนะ เปิ้นเตสน์บรรยายกะ เตสน์บรรยายไป แล้วเดี๋ยวเขาอู้กั๋นกะ ปู่จ๋ารย์กับปู่ล่ามเขาซุบซิบกั๋นอู้กั๋น เดี๋ยวนี้ สูได้ฟัง ฟัง ก็สูฟังกูหรือยังแล้ว ดักปิดหมดอะ ตอนนั้นนะ ก็เวลาเปิ้นตั้งนะโม โอ้โห ดักกั๋นแต๊ซ้ำตี้นะ แล้วก็เตสน์ไปสักกึ่งสักก๋างเอาแล้ว ตังหลายภาคก๋างเนี่ยเขาเอาไว้หยังตี้หั้น อันถังน้ำแข็งเนี่ย เฮาบ่ใจ้หันเขาเนาะ ก็เดี๋ยวก็ตังยังได้มา มันทำหื้อเสียสมาธิองค์เตสน์เปิ้นว่า อ้าว บ่ว่าจะเป๋นคนฮู้ บ่ว่าคนนั้นจะฮู้นักฮู้น้อย มีสติปัญญาระดับไหนนะ ส่วนมากฟังปอเป๋นพิธี ออกหูซ้ายย้ายไปออกหูขวา นี่ สมาธิจิตบ่ตั้งมั่น ทั้งตี้มีทั้งจิตตะและก็วิมังสา นี่ จดจื่อจดจ๋ำและก็วิมังสา จดจ่อและก็ไตร่ตรองเลย ภาษาธรรมะเปิ้นว่า โสตสุญโญ นี่ โสตะนี่หูโน่นล่ะ โสตประสาทนะกะ โสตสุญโญ มีหูเสียเปล่า แต่ก็ไร้ประโยชน์วะนะ บ่ฟัง ชอบแต่ฟังสิ่งไร้สาระนะ บ่ฟังตี้เป๋นสิริมงคลนี่นะเนาะ แต่ไปชอบฟังตี้ไร้สาระ สาระอัปมงคล หูน่ะนะ หรือว่าโสตทวาร โสตทวาร ซึ่งก็เป๋นอวัยวะอันนึ่งตี้สำคัญ เป๋นอินทรีย์ตี้เป๋นใหญ่ในก๋านฟังนะ ร่างก๋ายของคนเฮานี่ มีสองลำโพง ก็คือหูซ้ายหูขวานะ ลำโพง ธรรมชาติเปิ้นสร้างมาหื้ออันเปื้อไว้ฮับฟัง แต่ว่าใบหูน่ะก็ต่างกั๋นเน่อ บางคนนี่ใหญ่แต่ว่าหูน้อย หูบางแป้แว่ก้านี่ บางพ่องก็หูหนา หูบางเนาะ หนาพ่องบางพ่อง บางคนก็หูยาวนะ อย่างหูยายพรน่ะ เปิ้นมาเน้น หูยาว คนหูยาวนี่เป๋นคนมีบุญอายุยืนเน่อ เฮาผ่อลอครูบาอาจ๋ารย์น่ะ หูเปิ้นยาวยะ บางพ่องก็หูสั้น บางพ่องก็หูยาวน่ะ บางพ่องนี่หูสั้น หูแส้นนี่เปิ้นคนขี้หินก้อมวะ บางพ่องก็หูตบ บางพ่องก็หูหล่อ ตุ๊ลุงทองว่านะ มันมีหมดอะ บุคลิกลักษณะของแต่ละคนนะ เป๋นไปต๋ามธรรมชาตินะ ต๋ามกำทำนายลักษณะผู้เชี่ยวชาญนะ เปิ้นทำนายว่าจาใด ทำนายใบหู กล่าวไว้ว่าบุคคลตี้มีหูยาวๆ นะ หูยาวๆ เปิ้นว่าเป๋นคนตี้มีบุญว่ะ นี่ หูยาวๆ อย่างตุ๊ลุงนี่หูแส้นนี่ หูตบเลยนะ มีอายุหมั้นยืนยาวอะ จะเท็จจริงอย่างใดเนี่ย ขอหื้อต้านสังเกตเอาเองเน่อ แต่คงจะเป๋นความจริงอยู่บ่น้อย เพราะว่าต้านเปรียบเทียบไว้ว่า คนหูยาวเป๋นคนตี้หูหนักเนี่ย จะไปหูเบาเน่อ จะไปหูเบานะลุงเน่อ เป๋นคนตี้หูหนัก แล้วก็บ่เป๋นคนหูเบา เอาเปิ้นว่าเนี่ย บ่หลงเจื้อในใผง่ายๆ อี้นะ ไปหลงเจื้อใผง่ายๆ ต้องพิจารณาโดยเหตุโดยผลก่อน มีความกึ๊ดหนักแน่น หูนั้นมีสำหรับไว้ฟัง ถ้าว่าประสาทหูเฮาดี ถ้าหูเฮาหนวก หรือว่าก็บ่สามารถที่จะรับฟัง ได้ยินได้ถนัดถนีได้ หูรับฟังเสียงได้ทุกสิ่งทุกอย่าง ทั้งดีและชั่ว ตึงดีตึงชั่วนะ หูเนี่ย ทั้งมีประโยชน์และก็บ่มีประโยชน์นะ ฟังมันฟังได้หมด ถ้าว่าฟังสิ่งที่มีบุญมีคุณ มีของมีคุณนั่นก็ฟังแล้วก็ฟังไปในสิ่งที่บ่มีโทษนี่นะ สิ่งดี สิ่งที่ดีมันมีโทษ ก็เช่นว่า สาธุชนทั้งหลาย อย่างแม่หลวงเขา ป้อหลวงเขาฟังธรรมเดี๋ยวนี้กะ อันนี้ก็ธรรมก็เตสน์ธรรมนะนะ ตั้งนะโมไปแล้วหลวง แต่ว่าเปิ้นเตสน์บรรยายมาเลยนะ ตี้วัดหรือแห่งใดก็ตามเนอะ ศรัทธาเนอะ ฟังน้ำฟังธรรมตี้ไหนก็ตาม บ้านจองหอเฮือนก็ตาม การฟังนี่นะ ในลักษณะแบบนี้ต้องพิเศษว่าฟังเรื่องอื่นๆ กว่าฟังเรื่องอื่นๆ เช่น ได้ยินเขาอู้กั๋น สนเสเฮฮา ร้องรำทำเพลง ก็เพียงได้ยิน ได้ฟังเฉยๆ บ่ต้องเก็บมาคิด ได้ยินเข้าหูแล้วก็ผ่านไป การฟังเตสน์เนอะ ศรัทธาญาติโยม การเข้าไปอบรมฟังธรรม การบรรยายธรรมต่างๆ มีลักษณะพิเศษ การฟังในตี้นี้ก็ต้องมีสมาธิสูง กำอู้ หรือว่ากำพูด กำอู้ กำจ๋า แต่ละกำจะต้องซึมซับเข้าไปสู่ในสมองของเจ้าความคิดนะ คือตัวตนของเฮานะ ซึมซับนะ เอาน้ำธรรมคำสอนนะ เปิ้นว่าเอาสบู่ล้างหน้า เอาธรรมล้างใจ ตุ๊ลุงดอย ครูบาดอยเปิ้นว่า ทำหื้อเจ้าของหูต้องกึ๊ดพินิจพิจารณาไตร่ตรอง ถึงถ้อยกำทุกประโยคเนาะ ว่าหยังปิ้นหยัง เพราะว่ากำอู้ กำพูดนี่นะ กำสอนของบัณฑิตนักปราชญ์ คือผู้ฮู้ ฟังจ้อย ฟังซอ ฟังเพลงก็ตามเถอะเนาะ เปื้อความบันเทิงชั่วขณะ อย่างเฮาฟังเจ้าอะกะ ฟังเปื้อชั่วขณะ ก็ผ่านไปบ่จีรังยั่งยืน แต่ว่าการฟังธรรมะมีประโยชน์นะ มีประโยชน์กว่า มีคุณค่าในจิตในใจนะ บ่มีตุ๊กข์ บ่มีตุ๊กข์โตษโดยประการใดเลย นำธรรมะอันเป๋นกำสั่งกำสอนของพระพุทธเจ้ามากลั่นกรองด้วยสติปัญญานะ แล้วก็นำไปปรับปรุงแก้ไขความบกพร่องของตัวเองหื้อดีขึ้น ปรับตัวกลับใจตั้งอยู่ในศีลธรรม คุณงามความดีนะ แต่ว่าปุถุชนคนเฮาส่วนนักนี่ มีนิสัยชอบฟังเรื่องอัปมงคลนะ ตี้เรื่องเตียนบ่ดีก้าเอี้ย ของผู้อื่น ของปี้น้องจาวบ้าน ชอบเอามาวิพากษ์วิจารณ์ เอามาเล่าขวัญกั๋นนะโมน เอามาเล่านินทากั๋นเนี่ยนะ โซะกั๋นเนี่ยนะ ชอบฟังกำติฉินนินทานะ ว่าฮ้ายป้ายสีผู้อื่น ชอบฟังอย่างนั้นน่ะนะ แล้วก็ชอบจดจ๋ำได้ดีเหมือนอันถังขยะนี่ เหมือนถังขยะ ชอบเก็บของเหลืองของเน่าของเหม็นไว้นะ ฟังธรรมเป๋นกำสอนแค่ 15 หรือว่า 25 นาทีเต้าอั้นเน่อ โอ้ ก็เบื่อแล้ว โอ้ย ฟังธรรมนี่ 30 นาทีนี่ปวดแอวอยู่นะ ปวดเจ็บแอวอยู่ วาบ วาบ วาบไว้นะ ปวดลิ้นไผ่ตองวันค่ำคืนฮุ่ง ปิ้นหยัง ลิ้นไผ่ตองเลยนะ คืนฮุ่งวันค่ำ ว่าหยัง ไปฟังธรรมนี่ ปวดกึ่งชั่วโมงก็บ่ได้ เจ็บแอว ก็เบื่อก็หน่ายแล้วนี่นะ ศรัทธา ฟังธรรมนี่แค่ว่า 15 หรือว่า 25 นาที ก็บ่นว่า แล้วก็จะเอาบุญตี้ไหน บุญกุศลตี้ไหนเนาะ หรือว่าจะยึดคำตี้ว่า ฟังน้ำฟังธรรม กิ๋นพริกดำกับข้าว ฟังกำธรรม กิ๋นพริกดำกับข้าว แล้วก็กั๋นฟังกำขี้เหล้า กิ๋นลาบกิ๋นส้าตึงวัน นี่ก็มีเหมือนกั๋นเน่อ ศรัทธาเน่อ นะ หรือว่าค่าวจ๊อยบ้านเฮา ตี้เปิ้นกล่าวไว้มีคติเตือนอกเตือนใจ๋ เปิ้นว่าโจรไปวัด ก็เหมือนว่า เปิ้นโจรไปวัด บ่ ก็มาเบ่นหลังต๋ำ ไปวัดบ่ ก็มาเบ่นหลังต๋ำ เปิ้นจวนไปฟังธรรม ก็ซ้ำหนีหน้า บ่ฟังกำสอน ศีลแปดศีลห้า สังฆะครูบาเก่าจี้ นำธรรมกำสอน ก็หลบหลีกลี้ บ่จื่อ บ่จ๋ำถี่ถ้อยฟังกำ พ่องก็เป๋นน้อย พ่องก็เป๋นหนาน เอาป่าดงดาน มาเป๋นตี้จั้ง หนานเหย วันนี้วันศีลเนี่ย บ่ไปก้า ไปวัดอะ บ่ไปเต๊อะเบย ไป สูเข้าไปเต๊อะ ไอ้วัดมาตั้งเมื่อปี๋ละน้อยอะ บ่ก๋ายอะ ก็ย้อนข้าก้ายนะ ข้าสิกใหม่ พระพุทธเจ้าได้ตรัสไว้ในพระไตรปิฎกว่า อติ วากยัง ติติกขิสสัง หิ พหุชโน นี่ เปิ้นแปลความว่า เฮาจักอดกลั้นกำตี้เขากล่าวล่วงเกินนะ เพราะว่าคนในโลกนี้ ทุกคนนั้นมี ทุกคน คนทุศีลนี่มีนัก ทุศีลก็คือว่าเปิ้นได้ฮักษาศีลน่ะ แล้วก็คนจะนินทาว่าฮ้ายตลอด นี่ ตลอด 7 วันกั๋นนะ หรือเป๋นปี๋ย่อมก็ นี่เน่อ หรือเป๋นปี๋ย่อมเป๋นไปบ่ได้นะ อ๋อ หมายความว่าอี้เนาะ ศรัทธาเน่อ เขาจะเล่าจะย้ายกั๋นตลอด จะนินทาว่าฮ้ายตลอด 7 วัน ตะอั้นน่ะว่า หรือว่าเป๋นปี๋ก็ย่อมเป๋นไปบ่ได้นะ เขาเมยกาง เขาตึงย่างไปเองนะ อันเล่าขวัญนี่นะ บ่เป๋นหยังอะลุงเน่อ จะมาเต๊อะ เขาเล่าขวัญเฮานี่ก็แสดงว่าเฮายังอยู่ในจิตในใจ๋เขาอยู่ เขากึ๊ดเถิงเฮาอะนะ เนาะ เขาจะเล่าเป๋นปี๋ด้วย คันเมยกางเขาตึงหายยั้งกั๋นไปอะนะ อันความกาเลนะ อันนินทากาเลเหมือนเทน้ำ ไม่ชอกช้ำ เหมือนเอามีดมากรีดหิน แม้พระปฏิมายังราคิน ไฉนมนุษย์เดินดินของเรายังไม่สิ้นคนนินทา อันนี้อันน่ะ ญาติโยมทั้งหลาย มันก็มีผองโลกกับธรรมเนาะ นะ แปดประก๋าน มันกู้กั๋น จึงบ่ควรใส่ใจ๋กำเหล่านั้น นี่ เลิงหู ปักชอบฟังเสียงนะ ไพเราะอันอ่อนหวานนะ เฮาก็ชอบฟังเสียงอันไพเราะอันอ่อนหวาน ฟังแล้วสบายจิตสบายใจ๋ เป๋นสุข ฟังแล้วก็ได้ความฮู้นะ ได้ความคิด ได้เกิดสติปัญญา ควรเก็บไว้ในส่วนตี้ดีตี้มีก้า ควรทิ้งตี้ในสิ่งตี้เหลวไหลไร้สาระนะ ก๋านฟังทุกอย่างต้องไตร่ตรองเน่อ ต้องไตร่ตรองพินิจพิจารณา ก็คือก๋านฟังธรรมแบบธรรมะเคารพในก๋านฟังนะ ในครั้งนึ่งครั้งพุทธกาลน่ะ แน่ ก่ำลังจะเข้าเรื่องในลงเน่อ มีค้างคาวหรือว่าแมงบ่างแบ้วนี่นะเนาะ ค้างคาวนี่มันมีหลายชนิดนะลุงเน่อ ค้างคาวตี้ตั๋วใหญ่ก็มีนะ ตั๋วน้อยก็มี แล้วค้างคาวนี่ มันก่อนนี่มันเป๋นนกสองหัวอะ แต่ว่าสัตว์ยกพวกตี๋กั๋นนี่นะ กั๋นตั๋วใดจะชนะแล้วนี่ ละถอยทัพละ ไปอยู่ตางฝ่ายชนะปู้น กั๋นยกพวกตี๋กั๋นแถมกำก็เอาฝ่ายนั้นตะก้านแล้ว เอามาอยู่ตี้ฝ่ายชนะไป นี่ มันเป๋นนกสองหัวนะ แถมกำนึ่ง สัตว์ตังหลายนี่เปิ้นมีความสามัคคีกั๋นก่ะ แล้วก็เปิ้นด่ามัน เปิ้นด่ามัน มันก็เลยอายอะ อายเลยอยู่ไหนบ่ได้ ไปอยู่ถ้ำปู้น พอในถ้ำเนาะ ศรัทธาเฮาไปเนาะ มันตึงแตกตึงๆ แหละ แล้วมันออกหากิ๋นคืนน่ะ ไอ้หัวห้อยนี่นะ แมงค้างคาว เถิงไหนละ มีค้างคาวได้อาศัยอยู่ในถ้ำ ได้ฟังพระสงฆ์สาวกของพระพุทธเจ้านี่นะ เปิ้นมาปฏิบัติธรรมอยู่ในป่า พระสงฆ์เปิ้นสวดมนต์แสดงธรรมโดยเสียงอันไพเราะจับใจ๋ อิ่มเอิบอะนะ เกิดปีติ เกิดปีติในเสียงธรรมนั้น แม้นว่าสัตว์ติรัจฉาน ยังตั้งใจ๋ฟังนะ ปอมันต๋ายไปแล้วเนี่ย ปอค้างคาวอย่างนี้มันต๋ายไปก็ได้ไปบังเกิดตี้บนเมืองสวรรค์ว่า บนเมืองสวรรค์แล้วก็ เพราะว่าผลก๋านแห่งก๋านฟังธรรมนะ ฟังธรรมเนี่ย ศรัทธาญาติโยมเนาะ บางพ่องฟังบ่ใจ้ฮู้เรื่อง เปิ้นสวดมนต์ก็บ่ใจ้ฮู้เรื่องนะ แต่ว่ามันเป๋นกำอรรถบาลี เฮายกมือไหว้ก็ได้บุญละลุงเนาะ ได้บุญละ ฟังโดยความตั้งใจ๋ โดยความเคารพ แม้จะฟังฮู้เรื่องพ่อง บ่ฮู้เรื่องพ่อง อันนี้แหละคือป้อออกศรัทธาสาธุชนตังหลาย จุ่งนำไปกึ๊ดพินิจพิจารณาด้วยสติปัญญา ก็จะเกิดผลาอานิสงส์ อานิสงส์แห่งก๋านฟังธรรมมีสี่อย่าง เนี่ย เปิ้นยังเขียนไว้อยู่นะ ก็คือหนึ่ง ผู้ฟังย่อมได้ฟังสิ่งตี้บ่เกยฟัง เนี่ย แต๊กั๋นเนาะ เปิ้นก็สรรหานะ เซาะหามาหื้อมา สอง สิ่งใดเกยฟังแล้ว แต่บ่เข้าใจ๋ย่อมเข้าใจ๋นั้นชัดขึ้นมา เนี่ย เปิ้นอธิบายซ้ำ สาม บรรเทาความสงสัยเสียได้ ข้อตี้สี่สุดท้าย ข้อตี้สี่ ทำความหันหื้อถูกต้องนะ ห้า จิตใจ๋ผู้ฟังย่อมแจ่มใสนะลุงเน่อ ฟังน้ำฟังธรรมไป ฟังน้ำฟังธรรม บางทีนี่ โผ เปิ้นโดนเมจุ่มเมส้ำ ความจุ่มความส้ำนั้นก็เป๋นความตี้ว่า เป๋นธรรมเหมือนกั๋นนะ เปิ้นจุ่มตี้ถูกดู ขอหื้อศรัทธาสาธุชนทุกคนทุกท่านนะ ตี้ได้ฟัง ตี้ได้ใจ๊หูหื้อเป๋นประโยชน์ อันนี้อู้เรื่องหูนะ ใจ๊หูเนี่ยเป๋นประโยชน์ ฟังธรรมะหื้อเกิดแสงสว่างแห่งปัญญา สำรวมระวังหู ระวังหูไว้ จะบ่ได้เกิดเป๋นหูหลึงหูโหนกนะ ขอศรัทธามีหูต๋าสว่างไสวด้วยเสียงธรรม สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรม กึ๊ดสิ่งนึ่งสิ่งใดก็สมปรารถนาเน่อ อายุวัฒนาทุกคน แสดงพระธรรมเทศนาเรื่องค้างคาวฟังธรรม ก็หันว่าสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอาแล้ว ศรัทธาญาติโยม จบลงไปนะ ค้างคาวฟังธรรม แมงบางแบ้วเนาะ ค้างคาว ก็จบลงไป ศรัทธาญาติโยมตังหลาย เดี๋ยวเฮาเอาปอนธรรมหื้อก่อนเน่อ ศรัทธาเน่อ เอาปอนธรรมกั๋นตึงหลวงตึงหลายก่อนเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว จบลงไปเป๋นหยังเป๋นหยัง ศรัทธาญาติโยมตังหลาย ท่ามก๋างตี้ว่าแดดฮ้อนแดดวอนเนาะ กั๋นเฮาฟังอยู่ตี้ฮ่มตี้เงา อยู่ตี้เฮือนก็จะไปแถมอย่างนึ่ง ก๋างแดดก๋างแลง ตุ๊ลุงอยู่ห้องส่งนี่ก็เปิดกับพัดลมได้โดนะ แอร์ก็มี ดีแล้วนี่ แอร์ เปิ้นว่ารีโมทมัน ถ่านมันหมดนี่ เต๊กไหนก็แห้ว อาจจะเปิดก็ได้ แต่มันจะดังล้ำไปนะ มันเป๋นแอร์เกียร์ ดัง มันกั๋วมันเข้าไหม้เนี่ยกะ อดเอาเนาะ เอา ศรัทธา วันพูกนี่ก็เป๋นวันพระวันศีล เป๋นวันศีล เดือนปิงปุดเน่อ วันพูกนะ ปิงปุด ไปสร้าข้าวจังหัน ไปใส่บาตรหยาดปกกั๋นเนาะ ตักบาตรพระอุปคุตกั๋นนะ เอาข้อคิดธรรมะ ลงทุนน้อยแต่ได้ผลนัก นี่ อันนี้ก็เป๋นแถมอย่างนึ่งเน่อ ศรัทธา เปิ้นส่งมาตางอินเทอร์เน็ต อันตี้จริงในจีวิตของคนเฮานั้น ถ้ามีข้าวป๋าอาหารปอกิ๋น มีข้าวมีน้ำกิ๋นแล้วนะ มีข้าวมีน้ำกิ๋นแล้ว มีปัจจัยสี่ปอสมควรแก่ก๋านความต้องก๋านนะ อันจ๋ำเป๋นแล้ว ก็บ่ควรตี้จะตุ๊กฮ้อนเรื่องใดๆ แถมแล้วนะ ถ้าหากว่าเฮามีโรคภัยไข้เจ็บเนี่ย หรือว่ามีโรคภัยไข้เจ็บก็ฮักษาไป นี่ก็จ้างมัน นี่เนาะ กิ๋นกิ๋นตานตาน เจ็บป่วยเมื่อไข้ก็ฮักษาไป คนเฮานี่มันเจ็บมันปิ๋นเนี่ยมันมีนะ เนาะ จะมาแข็งแรงกั๋นตลอดไป มันมีเวลาเฒ่าแก่มาแล้ว กึ่งคูณค่อนคูณมาแล้ว มันก็ตึงฮู้มีฮู้มอมาโล เบื้อก็เจ็บหูเจ็บต๋า เบื้อก็เจ็บหัวเข่าแข้งขา มันตึงมีมา เฮาใจ๊มันมามึนโลเนาะ ใจ๊มันมานักแล้วนะ หูต๋ามันก็อื้อก็นั้นไป อ้าว เปิ้นว่าความต้องก๋านพื้นฐานของมนุษย์น่ะ บ่ซับซ้อนเต้าใดนัก ก็คือต้องก๋านความปอเปียง ปออยู่ ปอกิ๋น บ่หนัก บ่หน้อย บ่ฟุ้งเฟ้อ บ่ก่อหนี้นะ แต่ตี้ทำหื้อยุ่งยากซับซ้อนนั้นก็คือความต้องก๋านนอกเหนือจากขั้นพื้นฐาน เช่น ต้องก๋านความมั่งมี ความร่ำรวย หันเปิ้นมีก็ใค่มั่งมีตวยเปิ้นเนี่ยนะ หันเปิ้นซื้อรถก็ใค่ซื้อรถตวยเปิ้น ทั้งๆ ที่ว่าสถานะเฮามันเหมือนเปิ้นเนี่ยนะ ยังจักหน้าบ่ถึงหลังเด้อเนี่ย เปิ้นว่าสุมาเด้อเนาะ หันจ๊างขี่จะไปขี่ตวยจ๊างเนี่ยนะ เปิ้นว่านะเด้อนะ ใค่มีเกียรติยศ ใค่มีจื่อเสียง มีหน้ามีต๋าในวงสังคมนี่นะ ต้องก๋านอำนาจและก็ความเป๋นอยู่เหนือผู้อื่น อันนี้ตุ๊กข์แน่นอนนะ มีความเป๋นตุ๊กข์ อันนี้แหละคือความยุ่งยากซับซ้อนนะ ซับซ้อน ต้องแข่งขันชิงดีชิงเด่นกั๋นเนาะ แย่งชิงกั๋น หยังก็กว่าจะได้มานี่ ต้องแลกด้วยเงิน แลกด้วยอำนาจ แลกด้วยหยังหลายอย่าง ซ้ำเตอเฮาผ่อแล้วคนดีแต๊ๆ นะ ตี้จะได้เป๋นใหญ่เป๋นโตไป ไปก้านเงินเปิ้นนี่เนาะ แล้วเปิ้นว่าความต้องก๋าน ก๋านลงทุน ก๋านหื้อน้อยลงนะ คือว่าจ๋ำกัดความต้องก๋านหื้อน้อยลง หื้อเหลือเต้าตี้จ๋ำเป๋น ก็จะมีเวลาเหลือสำหรับจิตใจ๋นะ จิตใจ๋ตี้สงบ ความสุขแบบเรียบง่าย ลงทุนน้อยแต่ได้ผลนัก นี่ จีวิตนี่ตี้แต๊จริงนี่ต้องก๋านตี้หื้อหยังนักพ่อง ตี้ต้องก๋านมากขึ้น เพราะเฮาไปปลุกเร้ามันเอง เนี่ย เหมือนม้า เนี่ย เหมือนม้านะศรัทธา ม้าตี้มีเจ้าของตี้มันความต้องก๋านอันรุนแรงอะ ตังหน้าน่ะ โอ้ มันก็โคบม้า กระโจนไปใจ๊แส้ฟาดไปพ่อง เข้าใจ๋โว้ยไอ้น่ะ หนักหน่วงพ่อง กระโจน กระโจม บ่ว่ากระโจม เสี่ยงอันตรายนานานับประก๋าน ผ่านพ้นไปได้พ่อง แต่บางครั้งก็กระโจมลงจากหน้าผาไปพ่องไอ้น่ะ ถึงความวิบัติทั้งม้าและคนขี่ นี่ ถ้าปล่อยหื้อม้าอยู่ไปต๋ามธรรมชาติมัน ม้าก็จะสงบสุขแล้วก็อายุยืนต๋ามธรรมดาของมัน นี่ จบลงไปศรัทธา อันนี้ก็เป๋นข้อคิดเน่อ ข้อคิดของอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นส่งมานี่ โอ้ เข้าท่าเน่อศรัทธาเนาะ ก็เป๋นความต้องก๋านเนาะ ศรัทธาญาติโยม จะไปฟุ้งเฟ้อก่อหนี้นะ เปิ้นว่านะ ไปฟุ้งเฟ้อก่อหนี้ หื้ออยู่ไปต๋ามธรรมชาตินะ มีกิ๋นมีตาน มีอยู่มีกิ๋นนี่ก็ปอแล้วเนาะ ศรัทธาญาติโยมตังหลาย ต่อไปตุ๊ลุงขอประกาศข่าวสารงานบุญสักเล็กน้อยเนาะ ก่อนจะได้เปิดสายรอบแรกนี่นะ เนาะ แต่ว่าในวันตี้ 3 ก็ผ่านพ้นไปด้วยความเรียบร้อยเนาะ คณะสงฆ์ตึงสองตำบลดอยหล่อเขต 1 เขต 2 อันมีหลวงป้อพระครูสาธุกิจจานันท์นะ เปิ้นเป๋นอุปัชฌาย์ตวย เป๋นประธานตวย แล้วก็คณะสงฆ์ตึงสองตำบลเขต 1 เขต 2 เปิ้นก็มีก๋านบวชสามเณรเป๊กตุ๊เจ้าแถม 10 ต๋นก่อนศรัทธานะ แล้วก็สามเณรแถมอีกอะ ตี้วัดดอนจืน แต่ว่านี่ก็แล้วกั๋นไปศรัทธา โดยมีท่านนายอำเภอดอยหล่อ นางวาสนาบุญธรรมช่วย มาเปิดงานมาเป๋นประธาน ท่านนายกว่าที่ร้อยตรีสุรพงษ์กาบวัง นายกองค์การบริหารส่วนตำบลดอยหล่อ ท่านรองนายกเขานี่เปิ้นก็มามอบปัจจัยสนับสนุน 20,000 เฮ้ย 30,000 กะ สุมาเลย 30,000 บาท แล้วก็ชมรมกำนันผู้ใหญ่บ้าน ป้อกำนัน บุญทรัพย์ปัญญาเอี้ยเนาะ หลายฝ่ายมาจ้วยกั๋นเนาะ เอา คนเต็มวัดเต็มวาเนี่ย โฮงตานก็มีนักมีหลายเนาะ แต่ว่านี่นะ โอ้ โดยเฉพาะกับปี้น้องไตเนี่ย เอาลูกเอาหลานมาโบสถ์กั๋นน่ะ โธ่ หนัก ปรากฏว่ามี 30 ปลายเนาะ เจ้าภาพก็มีนักมีหลาย ก็ผ่านพ้นไปละนะ แต่ว่านี่ ตึงสองตำบล แล้ววันตี้ 6 นี่ก็ตี้วัดใหม่พัฒนาเด้อ อยู่ตี้ไหน ตำบลยางคราม ในเมตตาบารมีธรรมอาจารย์พระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางคราม เจ้าอาวาสวัดใหม่พัฒนา เปิ้นจะ อันนั้นซ้ำมีหลายว่า 30 ปลายก็ฮะ ได้ขึ้น 40 แล้วก็ฮะ ก็ตุ๊ลุงก็จะได้ไปจ้วยเปิ้นเนาะ เปิ้นนิมนต์ไปจ้วยงานเนาะ ตุ๊ลุงก็จะไปวันตี้ 6 เมษา ตี้วัดใหม่พัฒนา แล้วก็วันตี้ 7 เมษานี่ก็จะไปได้ลืมเนาะศรัทธานะ โอ้ คณะพระสงฆ์ไทยเฮานี่ตึง 10 กว่าจังหวัดกั๋นก้า หนเหนือเนี่ย ตั้งแต่นครสวรรค์ขึ้นน่ะ เปิ้นจะมาฮับยศกั๋นเด้อ ตี้วัดพระธาตุเจ้าสะหลีจอมตอง 500 ตุ๊นกั๋นนะ ศรัทธาญาติโยมเอ้ย ตุ๊นหนึ่งก็จะปาบริวารมานักขนาดไหน พ่องก็จะเอาก้องเอากองมาแห่กั๋นไหนนะ เปิ้นกะเลิกนะ ศรัทธา เปิ้นปีติ ฉะนั้นวันตี้ 7 นั้นก็มีธุระโอกาสเวลาตังใดก็บ่ต้องออกบ้านออกจ้องเนาะ ศรัทธาเด้อ นะ เพราะว่ารถน่ะจะเต็มพุ้นน่ะนะ จราจรจะติดขัดเน้อ ตี้วัดพระธาตุเจ้าสะหลีจอมตองนี่นะ สำหน้าวัดก็มีเลนเดียวกั๋น เอา สี่เลนมันก็ตึก ตี้ไหนก็ตึกจอมตองเหมือนกั๋นน่ะนะ เข้าไปหั้นแล้วก็จะเป๋นเลนเดียว รถจะติดกั๋นแน่นหนาเน้อ ก็ขอบคุณและขอแสดงมุทิตาจิตพลอยยินดีกับครูบาอาจารย์ตี้เปิ้นได้ฮับเลื่อนแต่งตั้งก็ดีนะ ตี้อันปี๋นี้นะ เปิ้นก็ได้ฮับยศกั๋นหลาย ศรัทธาญาติโยมตังหลาย ตี้จริงนี่ตุ๊ลุงก็จดไว้เหมือนกั๋นนะ ถ้าว่าเป๋นตำบลม่วงน้อยนี่ วัดป่าตาดก็เมตตาบารมีธรรม ต้านเจ้าอธิการวิชาสุจินโนนี่ เปิ้นมีราชทินนามตี้พระครูสุจินธรรมานุวัฒน์ จื่องามเน้อ ตุ๊ปีชานะ เจ้าคณะตำบลน่ะ วัดป่าตาดน่ะนะ ถ้าว่าวัดหล่ายแก้วเหรอ ท่านอาจารย์ลือชัย เลขาเจ้าคณะอำเภอบ้านโฮ่ง วัดหล่ายแก้วก็ท่านพระครูสุนทรรัตนาภิวัฒน์ โด งามเน้อ พระครูสุนทรรัตนาภิวัฒน์ ของหลวงพ่อสะอิ้งก็เนาะ ปอสะอิ้งก็ ถ้าวัดบ้านเวงนะ ตุ๊ปีพลเฮานี่นะ ตุ๊ปีพลนี่ก็ พระปลัดพลจิรปุญโญนี่ก็ได้ราชทินนามตี้พระครูจิรปุญญาโชตินะ พระครูจิรปุญญาโชติ โอ้ จื่องามเน้อ ตุ๊ปีเน้อ แสดงความมุทิตาพลอยยินดีกับตุ๊ปีตวยนะ เปิ้นเป๋นพระครูสวดตวยนะ พระกรรมวาจาจารย์ แล้วก็ถ้าว่าวัดโบสถ์น้ำดิบเน้อ ตุ๊ปีหนุ่ม ครูบาหนุ่มเฮานี่ก็ราชทินนามตี้พระครูวิโรจน์ชยาภรณ์ แน่ งามนะ พระครูวิโรจน์ชยาภรณ์ ตุ๊ปีหนุ่ม ครูบาหนุ่มเน้อ วัดโบสถ์น้ำดิบนะ อำเภอป่าซาง ยางครามเนาะ อำเภอดอยหล่อนะ ตุ๊ปีจิรเดช อนาลโส เปิ้นก็ได้เป๋นพระครูในราชทินนามตี้พระครูวิพัฒน์บุญญาสาร ดู อันนี้ก็งามเน้อ พระครูวิพัฒน์บุญญาสาร โอ้ งามแต๊ๆ พูกนี้ วันตี้ 7 เปิ้นก็จะไปฮับยศกั๋นละนะ ตุ๊ลุงมานิตกับพระครูพินิจ พิจิตรสังฆทาน เหมือนเดิมเนี่ย หลวงพ่อมานิต แล้วก็หลวงพ่อวัดพระธาตุดอยน้อยเฮานี่ก็ได้เลื่อนนะ เลื่อนนะ เปิ้นก็เป๋นพระครูเทียบเจ้าคณะอำเภอชั้นเอกนะ เดี๋ยวนี้เปิ้นเป๋นรองอยู่นะ เปิ้นเป๋นรองเจ้าคณะอำเภอดอยหล่อ แล้วก็เมษานี่ก็ปี๋เนี่ยนะ เปิ้นก็จะได้แต่งตั้งเป๋นพระครู เป๋นอันเจ้าคณะอำเภอดอยหล่อ เพราะว่าหลวงพ่อใหญ่เฮานี่เปิ้นก็จะเกษียณไปนะ แล้วเดี๋ยวนี้เปิ้นก็ได้เลื่อนแต่งตั้งว่าเป๋นพระครูเทียบเจ้าคณะอำเภอชั้นเอกเนาะ ก็เดี๋ยวนี้เปิ้นก็เตรียมการเตรียมงานกั๋นนะ ศรัทธานะ เจ้าท่านพระครูเขาเปิ้นก็มากั๋น แล้วเปิ้นก็จะมามุทิตา แล้วก็ละอ่อนเขาจะมาแป๋งผ้าแป๋งโบกั๋นนี่กะ เอา ศรัทธาญาติโยมเนาะ นะ แล้วก็วันตี้ 7 นี่ก็เกียมโตเน้อ ต้อนฮับครูบาอาจารย์กั๋นเนาะ ศรัทธาเฮาตี้จะไปไหนมาไหนก็ โอ้ รถจะติดกั๋นพ่อง วันตี้ 8 นี่ก็ป่าปอเน้อ ในเมตตาธรรมอาจารย์สุพจน์ ตุ๊ปีพจน์เฮานี่ หรือว่าตุ๊ปีน้อย เจ้านี่ตุ๊ลุงไปงาน 100 วันยายผันน่ะเนาะ ก็ยายผายอะเนาะ ยายผายด้วงทรงติตาตุ่ม เปิ้นก็จะมีงานในวันตี้ 8 นะ ฉลองอายุวัฒนมงคลของเปิ้นตวย สรงน้ำพระธาตุประจ๋ำปี๋ตวยวันตี้ 8 เน่อ ตี้วัดป่าปอนะ ตำบลตาตุ่ม อำเภอป่าซางนี่ โอ้ เปิ้นก็จะไปแสดงมุทิตาจิตกั๋น ฉลองอายุวัฒนมงคล แล้วก็สรงน้ำธาตุตวย มีงานตวยเน่อ เมื่อคืนชูแมกเกอร์นะ พ่อก๊าแม่ขายก็ไป แล้ววันตี้ 9 นี่ก็บ่ได้ลืมเน่อ ศรัทธาเณร วันตี้ 9 นะ วันตี้ 9 นี่ก็ตี้วัดเหล่ามณฑาทิพย์นะ ในโอกาสเข้าสู่เทศกาลปี๋ใหม่เมืองนี่ก็ขอกราบเมตตา นิมนต์ครูบาอาจ๋ารย์พระสงฆ์ผู้จัดรายก๋านในคลื่นเครือข่าย คลื่นสีขาวทุกรูปนะ แล้วก็เจิญจวนศรัทธาญาติโยมตี้ฟังทุกรายก๋าน ทุกสถานี รวมพิธีเน่อ สุมาคารวะสาเก้าดำหก ครูบาอาจ๋ารย์พระสงฆ์มหาเถระ ตี้เปิ้นจัดรายก๋านสู่ธรรมะสู่ต้านผู้ฟังทุกคลื่นทุกสถานีนะฮะ โดยก๋ำหนดก๋านวันตี้ 9 นะโยมเน่อ วันตี้ 9 เมษายนนะฮะ ณ ที่พักสงฆ์เหล่ามณฑาทิพย์ นี่ประกาศตึงวันตึงวัน แต่ใก้มาเถิงแล้วนะ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่นะ เวลา 9 โมง 39 นี่เฮาก็จะมีก๋านเจริญพระพุทธมนต์พระสงฆ์ 39 รูป เปิ้นจะสืบจะต๋าหลวงเน่อ แบบล้านนารับขวัญวันปี๋ใหม่เมืองเน่อ มาสืบจะต๋าหลวงด้วยกั๋นนะหลวงเน่อ แล้วก็ศรัทธาญาติโยม หลังจากฉันเพลแล้วเนาะ เปิดโรงทานแล้ว ปี้น้องศรัทธาเฮาก็จะได้เข้าสู่หัวใจ๋งานเน่อ หัวใจ๋งานก็คือสุมาคารวะนะ ประกอบพิธี บ่ายโมง 39 ก็จะมีก๋านทำพิธีสาเก้าดำหกครูบาอาจ๋ารย์นะ พระสงฆ์ตี้เปิ้นจัดรายก๋านมากั๋นทุกคืนน่ะเนาะ ในคืนเครือข่ายคืนสีขาวเนาะ ตึงหมดตึงเสี้ยงนั้นใน 28 สถานีเน่อ ศรัทธาญาติโยมตังหลาย พระสงฆ์ 39 รูปถวายก๋ำลังใจ๋เน่อ ศรัทธาเน่อ วันนั้นนะ เปิ้นเสียสละนำรายก๋านสู่ต้านประชาชน ก๋านเผยแผ่ธรรมต๋ามคืนนี่ได้ผลเนาะ ศรัทธาญาติโยม ในตั้งนี้ก็ใผจะเป๋นเจ้าภาพสังฆทานเน่อ ชุดละ 500 ก็แจ้งความจำนงหมายเน่อ แจ้งความประสงค์จำนงหมาย แล้วก็เปิ้นจะตานก๋วยกั๋นนะ ใผจะเอาข้าวสุกน้ำอุ่นเนาะ เอาผักไม้ใส่เครือมาก็เจิญเน่อ ตี้เปิ้นแจ้งตี้ตุ๊ลุงนี่ก็มี ตี้เปิ้นนั้นเป๋นเจ้าภาพสังนี่นะ ยายศรีวรรณ ยายศรีวรรณ สายวงศ์อินทร์ หนึ่งสัง 500 บาท เปิ้นอยู่ปุ้น ตำบลตาวังตาล สารภี แม่จันทา อุปสิทธิ์ หนึ่งสัง 500 บาท อยู่ตำบลตาวังตาล สารภี นางสาวรัชดา ใจมาแก้ว อันนี้อยู่เมืองหวะเน่อ อำเภอสันทราย เมืองหวะ เมืองเลนบ่เนาะ สันทราย อุทิศบุญกุศลไปหื้อป้อนานอินทา ใจมาแก้ว หนึ่งสัง 500 บาทเน่อ แม่บุญวงศ์ดี พระเจ้าเลื่อม ตำบลหนองตอง อำเภอหางดง เป๋นเจ้าภาพ หนึ่งสัง 500 บาท ตานไว้กับตนกับโตเน่อ แล้วก็แม่บัวลัน แม่บัวลันนะฮะ จำปาอิ่ม พร้อมลูกหลานบ้านบกก้าง อำเภอสันก๋ำแปง อันนี้ชุดใหญ่เน่อ 1,500 บาทเน่อ เปิ้นจะมากิ๋นเอง แล้วก็ป้อหลวงทวี แม่หลวงสุมา ลังกาพิน บ้านป่าห่า ตำบลเมืองจี นี่ก็หนึ่งสัง 500 บาท อันนี้ขอตุ๊ลุงเกณฑ์นี่กำเนิดนะ เปิ้นจะฟังอยู่ตังบ้านนี่นะ ตุ๊ลุงก็ส่งรายจื่อหื้อต้านพระครูหมดแล้วเนาะ ขอบคุณเน่อ ใผจะแสดงความเป๋นเจ้าภาพแถมก็เจิญได้เน่อ ติดต่อสอบถามได้เนาะ ตี้ตุ๊ลุงเนี่ยนะ เอาตักตังไลน์สักหน่อยเน่อ แม่ครูทองคำ ทิวงศ์คำ อันนี้เปิ้นอยู่ปู๊น อยู่เสาหินศรีบัวบานเนาะ โอ้ เปิ้นบวชพระน้อยจะหลายเน่อ สมปี้สมป้อ นิกรชัยน้อยนี่ ปี้น้องหนองล่องก็ตักมาตังไลน์นะ คุณแม่จงดี เชื้อกันทา แม่จงดีนี่เปิ้นจะเอาฟ้อนมาโดยเน่อ เมืองฝางนะ ตุ๊ปี้เลินเขาเนี่ยเปิ้นเอาฟ้อนมาหกกั๋นตู้แล้วนะ เดี๋ยวนี้นะ ตางเมืองฝางก็จะมากั๋นแน่นนะ เจริญ อันนี้ก็ส่งไลน์มาเนาะ แม่ครูเกษณีนะก็ส่งมา บุญส่งลำปาง แล้วก็บรรยง บรรจง กันทวงศ์ บ้านน้ำดิบเหนือเน่อ ปี้อ้ายไต้โห แม่จันเพ็ญ คำโพธา เจริญปอนเน่อ แล้วก็กลุ่มเทพารักษ์ และกลุ่มสกาย ชมรมสกาย 81 ตวยเนาะ แม่ต๋อมคำนี่เปิ้นอยู่ป่าซางน้อยเน่อ บ้านแม่วันดีครับปู๊นน่ะ ป้อหนานสอนครับปู๊นเน่อ ป่าซางน้อย คุณแม่กันดา ศรีเนตร ฟังชัดเจนดี ขอบคุณเน่อ คุณแม่เดือนเพ็ญ ทิมหว่าง จากหนองห้า น้ำบ่อหลวง ฟังชัดเจนดี ฟังอยู่นะ แม่จิรพันธ์ โมป้อ อันนี้ปี้น้องเปิ้นอยู่ปู๊น อยู่เวียงป่าเป้าเน่อ แม่ขจาร โยมยุพิน หอมมาลา ปี้น้อย ฟังจากอันบ้านปู๊นเน่อ แม่โยก แม่โยกกลางเวียงเจียงใหม่นะ คุณแม่ยายจันทร์ เรือนใส อันนี้ก็ฟังอยู่ตี้เวียงต้ากานนะ อันนี้ก็เปิ้นตั๊กมาตางไลน์เนาะ ขอบคุณเน่อ ศรัทธาญาติโยมตี้เปิ้นตั๊กกั๋นมาตางไลน์ เหลือ 10 นาที ตุ๊ลุงจะลองเปิดสายผ่อเนาะ ศรัทธาญาติโยมฟังกั๋นอยู่ตางใด จะลองโทรกั๋นเข้ามาก็โทรมาได้เน่อ ก๋ำลังจิตก๋ำลังใจ๋ แจ้งผลก๋านฮับฟังก็ได้เน่อ 089 955 6506 ช่วงตี้ 2 นี่ก็จะเอานิทานมาเล่าเน่อ ศรัทธา นิทานมาเล่า วันพูกนี้ตุ๊ลุงก็เป๋นมวยแตนเน่อ พูกเจ๊ามาอยู่นะ ตี 3 ก็ฟังรายก๋าน พูกนี้วันศีล ปิ๊งปุด เอาธรรมเมืองมาเตศน์เน่อ พูกก็ตื่นเจ๊าเน่อโยมเน่อ พูกตื่นเจ๊านะ ตักบาตรปิ๊งปุดกั๋น ฟังธรรมตุ๊ลุงไปตวย พูกนี้เป๋นมวยแตน ได้รับฉันทานุญาตจากอาจารย์พระครูอภิวัฒนวิกรม พูกนี้เป๋นมวยแตน ตอนเจ๊าตี 3 เป๋นต้นไปเนาะ เอา มีก็แหโทรกั๋นเข้ามา 089 955 6506 นะ มาแล้ว เจริญปอน เจริญปอน นมัสก๋านเจ้า โอ้ ขอรีบโวย ขอรีบพาย แม่อายมาก่อนกั๋น เจ้า วาย สายบัวจะเน่า พรุ่งนี้เป็งปุ๊ดค่ะ ใส่บาตรเจ๊าเจ๊า แต๊ก่ะ แต๊ก่ะ บ้านนี้หลายต๋น หลายต๋น หลายองค์ โอ้ ดีแล้ว ดีแล้ว มาสามวัด มาหน้าบ้านมาสามวัด วัดแม่สาว วัดเมืองหนอง ดี วัดป่า เจ้า ดีแล้ว ดีแล้ว เจ้า อนุโมทนาเจ้า ยินดีแม่จันสมเน่อ เจ้า อันวันตี้ 9 นี่ได้ไป เปิ้น เป๋นหยัง เป๋นหยัง ได้ฮอมกั๋นมา ได้กั๋นวะ 500 โอ้ ปอดีละ เจ้า สี่ คน ห้า คน โอ้ ดีละ แม่ศรีจุ่ม ศรีโนนท์ เขาก็มาอยู่ก้า โอ้ ได้มาฮอมไป เดี๋ยวจะเอาข้าวไปฝากหลวงพ่อวันพูก เปิ้นฟังกั๋นหลายนะ ตุ๊ลุงแถวดอยลางปู๊นน่ะ ไอ้ดู เปิ้นว่าดอยลางมีตางใดจ้ะ โอ้ ขอบคุณเน่อแม่เน่อ ตุ๊ลุงฟ้าวกดไปเหาะ เจริญปอน กราบไหว้สาตุ๊ลุงด่านชัยวัฒน์นะครับ เสโดครับผม อ๋อ น้องเบลอะ ครับผม วันตี้ 9 นี่ปะกั๋นแน่นอนเน่อ ตุ๊ลุง ยินดีอ่ะ ยินดีอ่ะ 100% เพราะว่าจองรถไว้ล่วงหน้าแล้ว สาธุ สาธุ ยินดี ครับ จะได้หื้อกำลังใจ๋ตุ๊ลุงนะครับ สุขภาพแข็งแรงครับผม อนุโมทนา กราบไหว้สาครับ น้องเบล 089 955 6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง อยู่ตางใดแม่ แม่แจ่มเจ้า โอ้ แม่หยัง แม่แจ่มอะ แม่หยัง แม่แดงเจ้า โอ้ แม่แดงจากแม่แจ่มเนาะ อยู่บ้านนาบุญนะ เจ้า เป๋นก๋ำลังใจ๋หื้ออยู่เน่อ บ้านนา บ้านบุญนากั๋นเนาะ บุญนาเนาะ เจ้า เจ้า บุญนา แม่แจ่ม เอ้า ชัดเจนเน่อแม่เนาะ เจ้า โอ้ ขอบคุณแม่แดงเน่อ เจ้า แม่แจ่มก็มาแล้ว แม่แจ่มก็จะบ่ลืมเน่อ นุ่งสิ้นตี๋นจบมาเน่อ วันตี้ 9 นะ มาหลายๆ เอาฟ้อนมาตวย เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า แม่น้อยต้าโทกอะ บ่ใจ้ ฮะ โอ้ แม่ศรีกุล แม่ศรีกุล แต๊นะ ลืมไป ลืมไป แม่ศรีกุล แม่ศรีกุล ตันตุละ แต๊ ฟังตุ๊ลุงนี่นะ โอ้ ฟังจากอำเภอหยัง จากอันสถานีหยัง จากบุญวาทย์เจ้า หนองล่อง หนองล่องเนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะ ขอบคุณหลายๆ นะแม่เน่อ แม่ศรีกุล ขอโต้ษตวย ตั๊กผิดไปเจ้า มันฮ้อนเนี่ย ตั๊กผิดตั๊กถูกไป เพราะว่าสุมาเน่อ ฮ้อน เปิดพัดลมอย่างเงี้ยเนาะ อันนี้ก็เปิดพัดลม มันก็เปิดนักก็บ่ได้ แสบต๋าได้มันน่ะแม่เอ้ย ตั๋ว แสบต๋าก็หนา เปิดนักก็บ่ได้ แม่นน่ะ แม่นน่ะ อ้าว ขอบคุณแม่ศรีกุลเน่อ จ้า สาธุ สาธุจ้า บุญฮักษาเน่อ ขอบคุณเน่อ อัน บุญญาวาสวิหารเนาะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่หลวงอ่ะ อันนี้จื้อแม่ตุ๋ยเจ้า อยู่ข้างต่ำเวียงป่าเป้าพุ้นนะเจ้า แม่ตุ๋ย เจ้า แล้วเจ้ามาพักบ้านลูกตี้มาอยู่กับหลานสารภีพระเจ้า อ๋อ ก็จะได้สาวาระฟังตุ๊ลุงตึงวันนะเจ้า อ๋อ ดีก็อยู่ข้างต่ำเวียงป่าเป้าพุ้นน่ะ เจ้า วัดของท่านพระครูนิมิตรอะเจ้า อ๋อ พระหลวงพ่อเจ้าคณะอำเภอเนาะ เจ้า เจ้า ก็เป๋นหยังฟังไปแม่ตุ๋ย พวกเจ้าก็ฟังแถมเน้อ พวกเจ้าก็ 3 โมงก็มาอยู่ เจ้า ฟังกู้ต๋นกู้องค์นะเจ้า ยินดีอ๋อเนาะ เจ้า สาธุ เจ้า แถมบึดก็ คืนบึดก็ฟังอาจารย์เน้นหลักแถมเน้อ อาจารย์เน้นหลัก ปัญโญนันท์ วัดแสนเหมิง เปิ้นจะมาเข้ารายการน่ะ 2 ทุ่มถึง 4 ทุ่มอะเน้อ ศรัทธาเน้อ รายการธรรมะของชุมชน ธรรมะเพื่อชุมชนเนาะ แล้วก็บึดนี่ก็ตอน 6 โมงนี่ เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุงเจ้า แม่พันธุ์นะ เจ้า เนี่ย ฝางก็มาละ แม่พันธุ์ ฟังอยู่ ป่าบง ป่าบง ฮ้อนเนาะ ตุ๊ลุงเนาะ ตอนนั้นก็แดดฮ้อนเหมือนกันนะ เจ้า เหมือนกันนะ ตอนนี้ก็ฮ้อนเหมือนกันนะ อากาศมันเปลี่ยนนะ ตุ๊ลุงเนาะ นั่นน่ะ นั่นน่ะ เจ้า มันนั่น ดูแลสุขภาพด้วยนะเจ้า แต่กะ แต่กะ เจ้า ฟังอยู่ ชัดเจนดีเจ้า ตุ๊ลุง ขอบคุณเน้อ ยินดีหลายๆ เน้อ เจ้า กราบไหว้สานะเจ้า ตุ๊ลุงเจ้า เอิ้นไปตังหน้านุงสูงซองตวยเน้อ หน้าทิน หน้าพัน หน้าตูมเขา ปอเล่งโลดเขา หน้าถมเขา หน้าหอมไก่เขา หลายอยู่เน้อ ตักกันหน้าโตเนี่ยเนาะ ปอเล่งนาลงเอา กิตติวงศ์ มาเน้อปอเล่งเน้อ วันที่ 9 นะ ปากั๋นมากะ รถโฟร์วีลมาเลย ปอเล่งนาลง กิตติวงศ์ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง แม่หยัง แม่หยัง แม่สมบูรณ์ บ้านไร่ศิลาทอง อำเภอเมือง จังหวัดลำปางเจ้า โอ้ แม่สมบูรณ์เนาะ บ้านไร่ศิลาทองเนาะ เจ้า ศิลาทอง บ้านไร่ศิลาทองเนาะ บ้านไร่ศิลาทอง ลำปางนะแม่เนาะ เจ้า อ๋อ แต่กะ ลำปาง ฟังทุกวันนะ ทุกคน ฟังกู้ตนกู้องค์นะเนาะ ตุ๊ลุงก็ใหญ่แม่น่ะ ตุ๊ลุงก็ฟังอะ ฟังเปิ้นนะ แต่อู้แต่บ่ได้ แต่ฟังเปิ้นน่ะ เจ้า ตุ๊ลุงก็ฟังเปิ้นกู้ตนกู้องค์ เอาโทรมา มันตันเปิ้น แต้นแล้วเหรอ แต้นแล้ว อันตุ๊ลุงฟังเปิ้นเมื่อคืนก็เหมือนกันนะ ฟังไปก็หลับไปเนี่ย ไปว่าเปิ้นน่ะ ตกกับว่านักแกนี่ฟังตวยหลับตวยนี่ อันนั้นน่ะ มันสะดุ้งตื่นเนี่ย เอาวิทยุอันไฟออกกันมาบ่ เจ้า ขอบคุณแม่สมบูรณ์หลายๆ เด้อ เจ้า เจ้า โอ้ ไหว้สาเจ้า สาธุ สาธุ อ้าว เข้ามาได้แถมอยู่เด้อ ศรัทธาเด้อ กำเดียวตุ๊ลุงก็จะได้เล่านิทาน โอ้ เอาพักให้ก่อนเนาะ พักให้ก่อน อ้าว พักให้ก่อน เดี๋ยวก็มาปะกันช่วงที่สองจะเล่านิทานเด้อ ไปหมุนคืนไปไหน เดี๋ยวฟังไอ้เป้งนี่ก่อนเนาะ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอนช่วงตี้สองสุดท้ายเนาะ ขณะนี้ต้านตังหลายก่ำลังฮับฟังรายการสารธรรมยามบ่าย ซึ่งดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายการอยู่ตี้บุญวัดพระธาตุดอยน้อย แต่ว่านี่ต้องขอขอบคุณในเมตตาธรรมอาจารย์ท่านพระมหาสมชาติ ชาตะปัญโญ เปิ้นก็ได้แตนตุ๊ลุงไป แต่ว่านี่ตุ๊ลุงติดงานโบสถ์เณรหมู่ ตี้วัดดอนจืนนะ อาจารย์มหาเปิ้นก็แตนไป ศรัทธาญาติโยม เวลาเฮาอยู่ก็เปิ้นแตน เวลาเปิ้นอยู่ก็เฮาแตนกั๋นไปแตนกั๋นมา เปื้อบ่หื้องอมเหงาเนาะ ศรัทธาได้ฟังกั๋นไปตลอดนะ ศรัทธาญาติโยมก็ฟังกั๋นหลายตี้หลายตาง เอิ้นไปทำกำนึ่ง เอ๊ะ ได้ยินหลวงพ่อเปิ้นประกาศเนาะ ตี้วัดพระบาทอุดมน้ำบ่อสาวานี่ เปิ้นจะโบสถ์เณรหมู่นี่ก็วันตี้ 6 กั๋นเนาะ หลวงพ่อได้กล่าวว่าวันตี้ 6 นี่เปิ้นจะโบสถ์สามเณรภาคฤดูฮ้อน ตี้วัดพระบาทอุดมน้ำบ่อสาวา โอ้ ตังพระบาทอุดมนี่หลวงพ่อเปิ้นกล่าว เกี่ยวกับเปิ้นไห้เปิ้นฮอมนะ โอ้ ก็เหนียวแน่นเน้อ เปิ้นก็ฮอม ฮอมกั๋นแต๊ๆ ฮอมเกี่ยวกับหลายอย่างเนาะ เป๋นเจ้าภาพตุนปั้นกำจังก้าไอ้นะ ก็ต้องขอขอบคุณเน้อ เจ้าภาพตี้เปิ้น ก็เหมือนกั๋นกู้ตี้เน้อ ตี้วัดดอนจืนนี่ก็เหมือนกั๋นนะ เปิ้นก็มีก๋านฮอม ฮอมมัน เจ้าภาพเกินเป้า ได้อันประเคนสองเตื้อเนาะ ไปมอบผ้าไตรสองเตื้อ สามตึงแม่กั๋นเนาะ โยมป้อโยมแม่นี่ก็คือมอบลูกแล้วบ่ต้องเสียงสตางค์อะ ตี้เปิ้นมอบผ้าไตรนะ ตุนปั้นอะ เปิ้นเป๋นเจ้าภาพ แล้วก็เจ้าภาพข้าวตุ้มก็เกือบเต็มอะเนาะ ก็บ่ใจ้หมื่นนะ โครงก๋านเปิ้นก็ตั้งแต่ 3 ถึง 10 เมษานะ 3 ถึง 10 เมษา เดี๋ยวเน้อ หลวงพ่อ เดี๋ยวหลวงพ่อ โอ้โห ศรัทธาญาติโยม อยู่มาเน้อ เออ มาแล้ว มาแล้ว หลวงพ่อเปิ้น เปิ้นนั่งรถไกลไปเนี่ย ไกลสถานี เปิดกระจกแล้วก็โชเฟอร์ก็เต๊กแก ปอมอยหอ ฟ้าวฮกไป เปิ้นบอกว่า เปิ้นจะไปไหนก็ลืมไปละ จวนตุ๊ลุงไปตวย แอ่วไปนะ ไปด้วยกั๋นบ่ โอ้ ผมจัดรายการเลยนะ เออ ขอบคุณยา ขอบคุณไปหลายๆ ดู เอ้ยนี่ กั๋นฮกไปฮกมามันมอยนะลูก เมตตาธรรมหลวงพ่อพระครูสาธุกิจจานันท์เนาะ เปิ้นเอารถมาจอดหน้าสถานี จวนตุ๊ลุงไปแอ่วตวยวะ ไปไหนอะ ลืมไปละ เอาแล้ว ศรัทธาญาติโยมตังหลาย แต่เจ้าก่อน มีแม่จันสมมณีจักรนะ โทรมาเป๋นสายแรก ขอบคุณเน้อ บ่ได้มานะ แต่ว่าฮอมจิกฮอมจ๊อก ฮอมนั้นฮอมร้อย กู้นี้ฮอมร้อย ได้สังนึ่ง 500 ฮอมไปละ ก็ถ้าฟังอยู่ตางบ้านเน้อ วันตี้ 9 นะ น้องเบลนี่มาแน่นอน เหมารถไว้แล้ว รถแดงเจ้าเก่า มากับคุณแม่เปิ้น แม่แดงจากแม่แจ่ม บ้านนาบุญ เปิ้นเน้อ ฟังตลอดนะ เนี่ย แม่ศรีกูล ตันตุละ หนองล่อง เปิ้นก็ฟังอยู่ แม่ตุ๋ยจากห้างต่ำเวียงป่าเป้า ฟังอยู่นะ แม่พันธุ์ ป่าบงเวง แล้วก็แม่สมบูรณ์ บ้านไร่ศิลาทอง เปิ้นอยู่ปู้นลำปางปู้นนะ ฟังกั๋นอยู่เนาะ ฟังจากบุญญาวาส เอ้า ศรัทธาญาติโยม ตอนนี้ไป ตุ๊ลุงก็จะเอานิทานมาเล่ากั๋นเนาะลุงเนาะ คนเฒ่าเนาะ หกป่วยไปเว้ย เฮาก็เกรงใจ๋เปิ้น เปิ้นเต็กก็แก้ถ่า เลยมอยเพ่นี่ โอ้ บ่าแฮงไปไหนหมดลุงเอ้ย ฟ้าวเนาะ เปิ้นไขกระจกเปิ้นถ่า เปิ้นว่าโจรไปงานไหน ไปแอ่วผ่อเขาไปอะ ได้ไป เรื่องลูกสุกร นี่ เรื่องลูกสุกร สุกรนั้นซะก็คือหมูน้อยธรรมดาเนี่ยเนาะ ลูกหมูน่ะ อันนี้เป๋นนิทานยาวนะ ศรัทธา คนเฮาเนี่ยเกิดมาหลายภพหลายจาตินะ อย่างคนเฮาเนี่ยมันแน่นะ บางจาติเฮาอาจจะเกิดเป๋นสัตว์เดรัจฉาน เป๋นหมู เป๋นหมา เป๋นนก เป๋นไก่ เป๋นหยังอะ แม่นหมดอะ ศรัทธา พระพุทธเจ้าเปิ้น 500 จาติกะ เฮาเกิดมาซำเตื้อก็เกิดเป๋นคนพ่อง เป๋นมนุษย์พ่อง เอี้ย เปิ้นเกิดเป๋นสัตว์พ่อง อี้แหละ ฟังเอาเรื่องนี้เนาะ ดำเนินต๋ามคัมภีร์ธรรมบทว่า เมื่อพระพุทธเจ้าของเฮานี่เปิ้นประทับอยู่ตี้พระเวฬุวันนะ มีอยู่หั้นวันหนึ่งเนาะ เจ้าวันหนึ่งก็ไปโคจรบิณฑบาต แน่ บิณฑบาต พร้อมกับพระสงฆ์สาวกเนาะ ไปตี้กรุงสาวัตถีนะ อันมีพระอานนท์เป๋นพระอุปัฏฐาก บอกว่าเป๋นพระปัจฉาสมณะนี่นะ วันนั้นได้เสด็จไปตี้บ้าน ถึงบ้านของบุคคลคนเลี้ยงสุกร โอ้ คนเลี้ยงหมูนะลุงนะ ไปปะใส่คนเลี้ยงหมู หมูก็บ่ฮู้ หมูก็นักโลโลละลายเนาะ แล้วก็มีลูกสุกรตั๋วหนึ่งเนาะ ลูกหมูน้อยตั๋วหนึ่งนะ มันแหงนผ่อหน้าว่ะ มันแหงนขึ้นมาเคารพพระบรมศาสดา หมาก็ฮู้เด้ หมูก็ฮู้ หมูซำเตื้อนะ สัตว์นะ ศรัทธา อย่างตี้เปิ้นส่งคลิปมาหื้อผ่อน่ะ คนนั้นเปิ้นเป๋นเจ้าไฮ่เจ้านา เปิ้นขายควายน้อย งัวน้อย ขายหื้อเปิ้นไปฆ่าว่า งัวตั๋วนั้น มอกเขิงเนี่ยกะ มันเป๋นงัวปู้ เป๋นควายปู้อะเนาะ เปิ้นจูงไปสักบึด มันสะบัดแล้วก็ปิ๊กมาแหละ มาคุบเข่าอะ ลาเจ้ามันเป๋นครั้งสุดท้าย มาขอลาเจ้าเป๋นครั้งสุดท้าย เจ้ามันกัดอกเลย บ่ขายกำดู มันฮู้นะ ศรัทธา สัตว์เดรัจฉานเนี่ยมันฮู้เนาะ แง่ อันนี้อู้ถึงว่าลูกสุกรเนาะ เมื่อว่าพระบรมศาสดาสัมมาสัมพุทธเจ้าเปิ้นไปบิณฑบาต มีลูกสุกร ลูกหมูตั๋วหนึ่งมันแหงนขึ้นเคารพพระบรมศาสดานะ พระองค์ก็ทรงแย้มพระโอษฐ์คือยิ้ม เมื่อว่าถึงกลับถึงวัดแล้ว ทำพุทธกิจเสร็จสรรพเรียบร้อย พระอานนท์ก็มาสล่างสังกาแต๊เนาะ เนาะ พระพุทธเจ้าแย้มพระโอษฐ์ยิ้มพร้อมหยัง จึงเข้าไปกราบทูลถาม เจ้า วันนี้พระบรมศาสดาพระตถาคตของเรา เจ้าทรงแย้มพระโอษฐ์ยิ้มเพราะเหตุอันใดพระเจ้าข้า ยิ้มเพราะเกิดเหตุอันใดพระเจ้าข้า นะ พระบรมศาสดาก็เลยตรัสว่า ตรัสบอกอานนท์เนาะ หันลูกสุกรตั๋วนั้นไหมนะ อานนท์ เธอเห็นลูกสุกรตั๋วนั้นไหมนะ พระอานนท์ก็บอกว่า เห็นพระเจ้าข้า พระพุทธเจ้าก็เลย พระบรมศาสดาจึงตรัสว่า นั่นน่ะ อดีตจาติของลูกสุกรนั้นนะ ว่าในเมื่อ ในสมัยศาสนาของพระพุทธเจ้า พระนามว่ากัสสปะเนี่ย ลูกสุกรตั๋วนี้นะ เกยเป๋นแม่ไก่ แน่ เกยเป๋นแม่ไก่มาแล้วนะ ศรัทธา เที่ยวไปกิ๋นข้าวนะ ในบริเวณวัดใก้ๆ กับหอฉันน่ะ มันไปซักกิ๋นข้าวใก้ๆ กับหอฉันเนาะ แม่ไก่ตั๋วนี้มันก็ได้ฟังพระโยคาวจนะสวดเนาะ เปิ้นสวดสาธยายวิปัสสนาธรรมนะ เปิ้นสวดนะ เวลามันต๋ายไปจาตินั้น จาติอันเป๋นไก่นั้นก็ได้ไปเกิดในราชตระกูล ตระกูลซึ่งเป๋นธิดานะ ราชธิดา เปิ้นมีจื่อว่าอุปลี อุปลีนี่นะ จื่อเปิ้นนะ อันนี้จาติเกิดเป๋นคนเนาะ วันหนึ่งราชธิดาจื่ออุปลีนี่นะ ได้เข้าไปในเวชกุฏิ คือห้องสุมา ห้องส้วมเนาะ ก็หันกลุ่มหนอนเจาะ กิ๋นขูดเนาะ เจาะกิ๋นขูดเนาะ ก็ซ่อนใส่อยู่ในบล็อกนะ เปิ้นว่าบล็อกเลยนะ เปิ้นว่านะ ส้มนั่นน่ะนะ จึงเพ็งหื้อปิ้นกสิณว่ะ จึงเพ็งหื้อปิ้นกสิณ ก็ได้เกิดนะ เกิดปุรกสัญญา คือว่าได้ปฐมฌานว่ะนะ ราชธิดาองค์นั้นเมื่อสิ้นอายุขัยไปแล้ว ก็ได้ไปบังเกิด ไปเกิดตี้ยังพรหมโลกปู้น โด อยู่ในพรหมโลกนะ จุติจากพรหมโลกแล้วก็ได้มาเกิดเป๋นมนุษย์อยู่หลายจาติเนอะ เกิดมาเป๋นมนุษย์หลายจาติ แต่ละจาติสุดท้าย แต่จาติสุดท้ายแห่งความเป๋นมนุษย์นั้น นางก็ได้ประมาทไปหน่อยนึง ประมาทนะ มีอคติธรรม มีอกุศลนะ มีอกุศลกรรม เป๋นโตนำปา เมื่อต๋ายจากจาตินั้นแล้ว จึงได้มาบังเกิด มาถือกำเนิดเกิดเป๋นลูกสุกรว่ะ โด เป๋นลูกหมูนะ เมื่อว่าสิ้นอายุนะ สิ้นชีวิตจากลูกสุกรแล้ว ก็ได้ไปเกิดเป๋นสัตว์ เป๋นสัตว์พ่อง เป๋นมนุษย์พ่องนี่นะ เนี่ยมันคนเฮามันเกิดมาหลายจาติเนอะ ศรัทธาเนอะ เกิดเป๋นคนก็มี เกิดเป๋นสัตว์ก็มี เอ๊ะกะนะ ต๋ามผลกรรมตี้ตนได้ทำในจาตินั้นๆ นะ ในจาตินั้นๆ จึงได้ตรัสพระคาถาเนาะ แล้วเปิ้นแปลว่านะ เปิ้นแปลว่า ต้นไม้เมื่อฮากมันมีอยู่นี่นะ ต้นไม้ต้นหนึ่งเมื่อว่าฮากมันบ่มีแมลงนี่เนาะ มันบ่มีแมลงมาเจาะกิ๋น จะถอนไปปลูกตี้ใหม่ มันก็งอกได้ งอกใหม่ได้ นี่ แต่ถ้าต้นไม้ต้นใดต้นหนึ่งนะ มันบ่มีฮากเนาะ มีตึงฮากแก้ว ฮากแขนง ฮากฝอย เอาไปปลูกตี้ไหนเมื่อใดมันก็ตึงบ่งอกบ่เงย มันตึงบ่ปุ่งยอดนะ เพราะมันมีฮากดูดน้ำขึ้นไปทางบุญมันนะ เปิ้นว่าสัตว์ตังหลายบ่ถอนเสียจากซึ่งกิเลสตัณหา ก็ย่อมเป๋นตุ๊กข์ไปเลยๆ ว่ะ ทุกๆ จาติ ทุกๆ ภพว่ะนะ แต่ถ้าเฮาถอนกิเลสตัณหาได้เสียได้ ก็จะป๊นจากตุ๊กข์ทั้งมวล เมื่อจบพระธรรมเทศนา พระภิกษุตังหลายก็ได้บรรลุโสดาบันพ่อง ได้บรรลุเป๋นพระอรหันตาพ่องนี่ ดังนี้แลนะ ฝ่ายลูกสุกรนั่นนะ ศรัทธานะ ลูกหมูนั่นนะ ฝ่ายลูกสุกรนั้น ด้วยอำนาจทำดีไว้ในหนหลัง ต๋ายไปแล้วก็ได้ไปเกิดในราชตระกูล ในราชตระกูลตี้สุวรรณภูมิ แน่ ต๋ายจากจาตินั้นแล้วก็ได้ไปเกิดในเมืองปาราณสี นี่ ต๋ายหลังจากมาได้เกิด มาได้ไปเกิดนะ เป๋นลูกสาว โอ้โห เป๋นลูกสาวป้อก๊ากั๋นเนอะ ได้มาเกิดเป๋นลูกสาวป้อก๊า ก๊าขายม้าว่ะ โด มันจะยาม้านะ ได้มาเกิดเป๋นป้อก๊าค้าม้า ตี้เฮอ จื้อเปิ้นว่าสุปาลกะ นี่ ต๋ายจากจาตินั้นแล้วก็ได้มาเกิดเป๋นลูกสาว ไหนลูกสาวไผ น่ะ มีเต็มหน้าอยู่นะหลวง ต๋ายจากนั้นแล้วก็มาเกิดเป๋นลูกสาวป้อก๊าเฮอนะเหมาะนี่ ป้อก๊าเฮอ ผู้ติดต่อเฮอขาย โอ้ เป๋นว่าแป๋งเฮอขายนี่มีแต่สมัยดึกดำบรรพ์มาแล้วนะ ป้อก๊าต่อเฮอขายนั้นก็มีจื้อว่าคาลิละ นี่ คาลิละนะ สุกรนะกั๋นเนาะ ลูกสุกรนะก็มีจื้อว่าคาลิกะ ต๋ายจากจาตินั้นแล้วก็มาเกิดเป๋นลูกกระตุมพีนะ มีจื้อว่าสุมาณะ นี่ สุมาณะนะ ลูกกระตุมพีนี่นะ ในบ้านพันตกะนะ ในทิศทักษิณเนอะ แห่งอนุราชบุรี ต่อมามารดาบิดามารดานั้นก็ได้ปากั๋นย้ายบ้านไปอยู่แคว้นทีฆาวาปี ทีฆาวาปี อยู่ในบ้านจื้อว่ามหามุนิคาม บ้านในหมู่บ้านเปิ้นนะ มหามุนิคาม ต่อมามีมหาอำมาตย์ของพระเจ้าสุทธคามินีนะ เป๋นอำมาตย์เปิ้นนะ ของพระเจ้าทุตถคามินี จื้อว่า จื้อมันยังอ่านยากเหมือนกั๋นเนอะ จื้อว่ากุณณกะ อติมะนี่นะ ไปบ้านมหามุนีคาม ได้ไปปะกับนางสุมาณานี่กะ เกิดความฮักใคร่กั๋นมาวะนะ เกิดว่าฮักใคร่ จึงไปขอจากป้อแม่แล้ว จัดก๋านแต่งงมแต่งงานครั้งยิ่งใหญ่เน่อ แล้วก็นำปานางสุมาณาเนี่ยไปสู่บ้านเฮือนแห่งตน ไปสู่บ้านเฮือนแห่งตนแล้ว อันมีจื้อบ้านว่ามหาปุณณคามนะ จื้อบ้านเปิ้นนะ มหาปุณณคาม สองสามีภรรยาก็อยู่รวมกั๋นครองเฮือนกั๋นอย่างมีความสุขเน่อ ครั้งนั้นก็มีพระมหาอุตุลเถระเจ้า เปิ้นอยู่วัด เปิ้นอยู่วัดโกติปพจน์นี่นะ โกติปพจน์มหาวิหารนี่ ออกเที่ยวบิณฑบาตกะ สาธุเจ้าเปิ้นออกบิณฑบาตในเวลาเจ๊า ได้มายืนอยู่หน้าประตูบ้านของนางสุมาณานะ นางสุมาณาก็หันนะ ได้หัน อันสาธุเจ้านั้นหันนางสุมาณา หันนางสุมาณาแล้วเปิ้นฮู้ภพพื้นเนาะ จาติแล้วจาติปางหลังนี่กะ ก็กล่าวกับภิกษุตังหลายว่า ภิกษุตังหลายเนาะ ลูกสุกรได้มาเกิด ได้มาเป๋นภรรยาของมหาอำมาตย์เด้อ เพราะว่ากระซิบเบาๆ ขึ้นนางได้ยินว่า ผู้เป๋นสามีว่า ละกุณะอมิตภละนะ นางสุมาณาได้ยิน ก็จึงตั้งจิตนะ อันเกยทำมาเนาะ ในจาติหลัง ขึ้นนึกจาติหลังได้ ก็เกิดญาณขึ้นระลึกจาติหลังได้ว่านะ นางจึงเกิดสลดใจเนอะ โอ้ เฮานี่เกิดมาหลายภพหลายจาติ บางจาติก็เกิดเป๋นสัตว์พ่อง เกิดมาเป๋นคนพ่อง เป๋นมนุษย์พ่องเอ๊ะกะ เกิดมาเป๋นไก่ก็มี เป๋นสุกรก็มีเอ๊ะกะ นางก็จึงเกิดสลดใจเป๋นอันมากนัก มีอยู่หั้นวันหนึ่งนางก็เลยเข้าไปกราบสามีเนี่ย ไปไหว้สามี สูเอ๋ย ไอ้เนาะ นี่ขออนุญาตสูเด้อ ข้าจะไปโบสถ์เป๋นชีแล้ว จะไปโบสถ์ ขอลาสามีไปโบสถ์วะนะ สามีก็เลยอนุญาตหื้อลาโบสถ์ได้นะ ผู้เป๋นสามีก็อนุญาตแล้ว นางก็จึงไปขอโบสถ์กับสำนักนางภิกษุณีนะ โบสถ์แล้วนางก็เลยมีความเพียรอย่างหนักเนี่ย ประพฤติวัตรปฏิบัติธรรมอย่างเคร่งครัด อย่างอุกฤษเลยนะ ขจัดกิเลสตัณหาได้ทั้งหมดทั้งสิ้น สำเร็จเป๋นพระอรหันต์ว่า เอาดูแน่ ภายหลังมาพระสุมาณาเถรีภิกษุณีได้ไปเตสน์โปรดบิดามารดา ไปเตสน์โปรดป้อแม่อยู่อะ ตี้บ้านเกิดนะ จ๋นว่าป้อแม่ก็ได้บรรลุธรรมเป๋นโสดาบันว่าดู เมื่อว่าจวนจะปรินิพพานแล้ว พระสุมาณาเถรีภิกษุณีนี่ก็ได้แสดงธรรมหื้อแก่ภิกษุณีทั้งหลาย เรื่องเกิดแก่เจ็บต๋ายเป๋นตุ๊กข์เน่อ สูเขาต้านตังหลายอะเนาะ ก๋านเกิดก็เป๋นตุ๊กข์ ก๋านแก่ก็เป๋นตุ๊กข์ เจ็บไข้ได้ป่วยก็เป๋นตุ๊กข์ ต๋ายก็เป๋นตุ๊กข์เน่อ โลกเฮานี่เป๋นอนิจจัง บ่เตี้ยงแต๊แน่นอน บ่เตี้ยงสักอย่างเน่อ เป๋นอนิจจัง เป๋นตุ๊กข์ตังนั้นนี่เนาะ และก็เล่าเรื่องอดีตหลัง ว่าตนเองเนี่ยเกยเกิดมาเป๋น แม้แต่เป๋นกระทั่งลูกสุกรมาแล้วนะ เป๋นกู้สิ่งกู้อย่าง เมื่อจบพระธรรมเทศนาแต่ละครั้งนั้น ก็ทำหื้อภิกษุณี พระภิกษุภิกษุณีทั้งหลายพร้อมทั้งอุบาสกอุบาสิกา ได้ดวงต๋าหันธรรมกั๋นว่านะ ได้บรรลุเป๋นโสดาบันบุคคล ได้เป๋นโสดาบัน เป๋นพระอรหันตา ก็มีอยู่เป๋นจ๋ำนวนมากมายนะ จบเรื่องลูกสุกรเพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ อันนี้เปิ้นเขียนมาเองนะ เอวังนี่เปิ้นก็เขียนมาเองนะ ตุ๊ลุงก็ว่าไปต๋ามนั้นน่ะเนาะ ศรัทธา จบลงไปเนาะ เนี่ย คนเฮานี่นะ ศรัทธาญาติโยมตังหลาย เกิดมานี่มันเป๋นได้หมด ศรัทธาเนาะ อย่างสมัยแต่ก่อนเนี่ย แม่ญิงก่อนนี่เป๋นมาปู้เนี่ย เปิ้นตึงข้าม เปิ้นย่ำ แล้วเปิ้นเต็มถีบมานะ เปิ้นถือว่า อาจจะเป๋นป้อก็ดี เป๋นแม่ก็ดี มาเกิดอยู่ในลมไส้คาเฮาเนี่ย บางทีนี่มันแน่นะ ป้อต๋ายเนาะ จิตเข้าต๊องลูก เป๋นลูกของลูกต๋ามกำก็มีนะ ฉะนั้นก็จะไปประมาทเน่อ ศรัทธาญาติโยมตังหลาย เวลาเฮา อย่างเอี้ยเนาะ อย่างว่าวันศีลวันธรรมก็ไปวัดไปวา โดยเฉพาะในวันพูกนี่เน่อ ศรัทธา วันศีลวันพูกนี่เป๋นวันเดือนปิงปุดโตย เป๋นวันดีเนาะ ศรัทธา หาได้ยากนะ จะปิงปุดนี่นะ เนาะ ปิงพัดปิงศุกร์นี่ว่าเยี่ยมสำคัญ จ้ะ ปิงปุดนี่ หมายความว่าปิงปุดนี่ พระอุปคุตเปิ้นออกบิณฑบาตแล้วนะ เปิ้นออกบิณฑบาต เปิ้นก็ใส่บาตรพระอุปคุตกั๋นเนี่ย พระอุปคุตนี่ชนะได้หมดนะ เปิ้นเป๋นเณรวะนะ เปิ้นผอมบางอย่างเณรเนี่ย สามารถแป้พญามาร ชนะพญามารได้หมด เอี้ย เปิ้นว่ากั๋นเฮาจะกิ๋นจะตาน กิ๋นใหญ่ตานหลวงเนี่ย เปิ้นก็จะไปมีหออุปคุต แป๋งหออุปคุตไว้ มีบาตรก้า มีผ้าไตรก้า แล้วก็ไปอาราธนาพระอุปคุตปู๊น ตาน้ำปู๊น ตาน้ำปิง ตาน้ำทา ตาน้ำหยังหั้ว เปิ้นก็สมมุติว่า อันนี้เป๋นอันพระอุปคุตด้วยกั๋นเนาะ แห่กั๋นมาเนี่ย แห่กั๋นมาอาราธนา เอาไว้ตี้หออุปคุตมาปกครองงาน มาฮักษางาน บ่หื้อมารหยังต่างๆ ตังหลาย ได้มาโกนมาคุยกั๋นนี่นะ เวลาว่าเปิ้นนิมนต์ เปิ้นนิมนต์มาอยู่แล้วเนาะ มา เปิ้นอยู่ใจ๋ก๋างสะดือทะเล อยู่วิมาน อยู่วิหารแก้วว่าเนาะ เมื่อเปิ้นขึ้นมาแล้วเนี่ย เปิ้นจะมาฮักษาอันนี้ก่ะ ฮักษางาน เปิ้นก็ ถึงเวลางานมีมาแต่พญามารน่ะ เสก เป๋นพายุก้า เป๋นทรายก้าเนี่ย เป๋นฝนตกลงมาก้าเนี่ย แต่อันพระอุปคุตก็แก้ได้หมดว่าเนาะ เอาเข้านี่เอาหมาเน่ามัดห้อยคอ อันนี้เปิ้นเล่านะ ศรัทธา ตุ๊ลุงก็จ๋ำปุนจ๋ำผิดนะ อันนี้ที่เป๋นความเป๋นมาของอันปิงปุดเนาะ วันปิงปุดนะ ปิงปุดสมัยเมื่อก่อนนี่เฮาจะตักบาตรเต็งคืนกั๋นแล้วเนาะ เปิ้นมาตักบาตรเต็งคืนกั๋นนะ แต่ก่อนนี่เปิ้นก็มีกั๋นน่ะ แม่ไผก็ฮะ เปิ้นเล่าหื้อฟัง ครูบาเล่าหื้อฟัง มีคนจีนสองคนเนี่ย เปิ้นอยู่ตางเจียงใหม่นี่นี่ เปิ้นก้าขายไล่ลอง ก็ปอเต็งคืนเต็งปายเอกอะ ก็ยังมีพระน้อยมาตักบาตร เปิ้นก็ โอ้ เปิ้นมานี่เอาบุญมาจู เปิ้นก็ยกมือ 10 นิ้ว เอาสตางค์ใส่บาตร ปรารถนาเอกอะ โอ้ พระน้อยตัวนั้น เตียวไปซะหน่อย ไปหาอยู่ตี้วัดอุปคุตหน่อยว่านะ เลยเป๋นจื้อวัดอุปคุตนะ สองคนจีนนะ ก็เลยมั่งมีศรีสุข ก๋ายเป๋นเศรษฐีเนาะ นะ เป๋นเจ้าโสอะ ตักบาตรพระอุปคุตหน่อยลงเนอะ นะ วันพูกนี่เป๋นวันตี้ 5 ถ้ามันเป๋นวันนี้ก็เป๋นเสาร์ห้าเนาะ แต่ว่าเป๋นวันปิงปุดก็ เจิญปี้เจิญน้องไปวัดไปวากั๋น วัดวาอาราม บ่าเดี่ยวนี้ปี๋นี้ฮู้สึกว่าคึกคักหน่อยเนอะ ก๋านบวชเณรภาคร้อนนี่นะ มีตี้ไหนก็หลายตี้ เปิ้นบวชกั๋นหลายอะ มา ลูกหลานปี้น้องก็มาบวชกั๋นตุ๊เจ้า ตี้เปิ้นมาบวชนี่ก็นักอะ ใผตี้ใค่บวชเป๋นตุ๊เป๋นเจ้านี่นะ มีงบประมาณกาอี้นะ ถ้าเอาต๋อนเนี่ยเนอะ ถ้าเอาต๋อนตี้เปิ้นบวช บวชฟรีหมดอะ ศรัทธา โอ้ย ขนาดว่าท่านนายกเขา ท่านนายอำเภอเขามามอบผ้ากั๋นนะ บ่ใจ้ธรรมดาเนอะ เป๋นตุ๊เป๋นเจ้า แต่บางพ่องก็จะบวชโลดก็มีนะ ตุ๊ลุงก็ว่า ถ้าใผใค่บวชแล้วก็โลดนะ มีตี้อยู่เนอะ นิมนต์เนอะ ไปอยู่วัดพระธาตุดอยน้อยเนอะ กุฏิว่างสี่ห้าหลังเลย แล้วมันเขาบ่ใค่มาเนี่ย อยู่บนดอยอะเด้ ที่จริงก็ต้องก๋านตุ๊เจ้าอยู่นะ ก็ได้ยินข่าวว่าอันอาจารย์ท่านพระครูมานะสุทธิกรเนาะ เปิ้นก็เป๋นครูสอนโฮงเฮน เปิ้นก็จะมากั๋นหลายอยู่วัดห้วยสะแพทย์ แต่ว่าอาจารย์หมอก็มา เปิ้นก็มานะ วัดห้วยสะแพทย์ เปิ้นก็มีบวชเณรภาคร้อน โอ้ หลายเนอะ เปิ้นก็จะเอามาฝากไว้ต๋ามวัดต๋ามวาต่างๆ นี่ก็มาวัดตางเฮาไปนะ หื้อเอามาศึกษาฮ่ำเฮนตี้วัดพระธาตุโขงขาว วัดหลวงพ่อใหญ่เนาะ เจ้าคณะอำเภอดอยหล่อ ท่านพระครูสุนทรธรรมานุโยค หลวงพ่อใหญ่ก็อุปถัมภ์นะ เป๋นสถานตี้โกงแก้วอารามตังสาม จบไปหลายรุ่นแล้ว ศรัทธาญาติโยมตังหลายเอ้ย ตี้อันวัดพระธาตุโขงขาวอะนะ แล้วก็ตี้อันวัดพระธาตุดอยน้อยนี่ก็สึกฮ่ำต๋ามผ้าไป พ่องก็ได้ดิบได้ดี พ่องก็ไปอยู่ตี้เนี่ยกะ ตี้จอมตองเนี่ย ขับรถปูนพ่อง ก็ได้ทำงานเนาะ ก็ยังดีอยู่ เขาก็มาแอ่วหากั๋นอยู่ รุ่นปี้รุ่นน้องเขาเอ้ยนะ เปิ้นก็เป๋นปี้น้องปากกยอ อยู่ต๋ามห้วยต๋ามดอย มาศึกษาฮ่ำเฮนก็ได้ดิบได้ดี เขาตั้งใจ๋หน่อย อยู่ตี้นี่เขามีเนอะ อันอย่างว่าจะมาลักดูดบุหรี่ก้ามจังก้ายนี่ มีวัยรุ่น ค่ำมามันดักวีดมาถึงไผมันจะขึ้นวัด กั๋นมาก็หมาเห่า กั๋นหมาเห่าไผมาเห่าก็ฮู้เนาะ เอ้า ศรัทธาญาติโยมตังหลายเนาะ ก็วันตี้ 6 เนาะ วันตี้ 6 ก็ตี้วัดใหม่พัฒนา เปิ้นจะมีบวชเณรภาคร้อนแถม 30 ปายเอี้ยนะ คณะสงฆ์ตี้วัดตำบลยางคาม เปิ้นก็ปิ๊นกั๋นเนาะ ในเมตตาธรรมอาจารย์พระครูสถาพรพัฒนรังสี เปิ้นก็จะมีก๋านบวชเณรภาคร้อน แล้วก็ได้ยินหลวงพ่อตี้วัดพระบาทอุดมแถมก็ปากั๋นไปเนอะ อันเปิ้นมีโฮงเฮนจูหั้นเลยอะ โอ้โต สบาย วัดเปิ้นก็กว้างขวาง ตี้วัดพระบาทอุดม ในเมตตาธรรมหลวงพ่อเปิ้นก็ใจ๋ดีนะ จะบวชวันตี้ 6 เอ้ยกั๋นเนาะ ได้ยินเปิ้นกล่าว ตุ๊ลุงก็ฟังรายก๋านเปิ้นนะ 7 โมงครึ่งถึง 8 โมง เอาอันโทรศัพท์เนี่ย ฟังตางโทรศัพท์เนี่ยกะ ฟังไปแล้วก็กวาดวัดไป กะมันดักไปก็ต่อได้ใหม่นะ เน็ตนี่มันจะขี้ดักนะซะนะ อินเทอร์เน็ตเนี่ยฟังมันขี้ดักไปเป๋นกำเป๋นกำ มันก็ต่อแถมเนี่ยกะนะ 7 โมงครึ่งถึง 8 โมง เปิ้นก็ออกทุกวันอะนะ วันนั้นเปิ้นก็จะมากั๋นเนอะ นำทีมโดยหลวงพ่อ หลวงพ่อใหญ่เจ้าคณะอำเภอฝางนะ จะมากั๋น ตุ๊ปีเลินก็จะเอาฟ้อนมาโตย ปี้น้องตางงานแม่ขจารย์ปู้นแหมนะ ตางหนองบัวแม่ขจารย์ แม่จีรพันธ์ เอารถบัสมาโตย จะเอารถเมล์ เอารถบัสไปนะตุ๊ลุงเอ้ยนะ เปิ้นจั่งเอาอั้นออกมา เอาปอบุญยินมาโตยเนอะ ปอบุญยินวิชาเถินนะ เมื่อก่อนนี่ไปไหนเปิ้นก็ถึงไปนะ คนแก่นี่ก็ 90 ปลายแล้วก็แฮะ ไอ้โกกานาโมเหมือนกั๋นเนอะ ปอบุญยินวิชาเถินนี่นะ ก็ภูมิลำเนาเปิ้นก็อยู่ตางเนี่ย อยู่เมืองลี้เฮาเนี่ยนะ อยู่ตางบ้านโฮ่งเนี่ยนะ บ้านดอนใจ เหล่ามุ่นหมู่เนี่ยนะ ตางลี้กั๋นเนาะ ตางลี้ก็มี เปิ้นก็ไปรุ่นบุกเบิกอะ เมื่อก่อนนะ ไป โอ้โต เปิ้นก้าแผวจ้าง ก้าแผวโง่ โง่นี่เปิ้นเอามาขายเปียนะ เปิ้นว่าอันนี้ปอหลวงเหล็กกะอู้ฟังนะ เอามาขายอันเตียน เอาโง่มาปิ้นหมู่นะ แล้วก็ตางมันก็บ่จะดี ก็โง่หมู่ก็เตียวมานะวะ เตียวมาเนี่ย เปิ้นถ้ามีคาถานะ เตียวมามันแตกหมู่โด แล้วเปิ้นตะวันแต่ไปเอาสุมาแต่ไปเตะกุ่นมาแต่แตกหมู่ได้วะ เตะอันกุ่นโง่น่ะ แตกหมู่ได้วะ ก็อันเปิ้นเอามาขายดอยสะเก็ด อันนี้ปอหลวงเหล็กฮะ เล่าหื้อฟังนะ ก็สมัยเมื่อก่อนนี่การคมนาคมนี่มันลำบากศรัทธาเนาะ ก็กำลังมาดีกั๋นมาเนี่ย เมื่อก่อนนี่เฮาแป๋งอัน ไปแป๋งศาลาดอยนางแก้วก้าเนี่ย ตุ๊ลุงก็ติดสอยห้อยต๋ามมา พระครูอภิวัฒนวิกรมเปิ้นฮ้องมาก็ไปอ่ะ นี่นะ โอ้ เปิ้นบ่เลอะเจอะจะอยู่เน้อนะ เปิ้นแป๋งหนตางเนี่ย เป๋นตอน เป๋นตอนอ่ะ บ่าเดี่ยวนี้ดีหมดละนะ หนตางไปไหนมาไหนสะดวกสบาย ตี้อันไปตางดอยนางแก้วเนาะ อ้าว อันนี้ก็วันพุธนี่ศรัทธาญาติโยมเนาะ ตุ๊ลุงก็จะเป๋นมวยแตนแถมเจ้านึ่งนะ ตี 3 ตี 3 ก็มาแถมอยู่เนาะ โอ้ ขอบคุณเด้ออาจารย์นิพนธ์ ไหว้สาครับ ฟังอยู่ครับ อาจารย์นิพนธ์นี่เปิ้นอยู่ปู้นเน้อ ตี้วัดดอย พระธาตุดอยสะเก็ดนะ พระธาตุดอยสะเก็ดนะ ก็เมตตาบารมีธรรมพระเดชพระคุณท่านเจ้าคุณหลวงพ่อเปิ้นก็ได้เป๋น ขึ้นเป๋นรองเจ้าคณะจังหวัดนะ อาจารย์นิพนธ์ก็ฟังตลอด ทีมงานธรรมะคลายเครียดเนาะ แล้วก็บ้านสวนดอยหล่อด้วย บ้านสวนดอยหล่อก็ปี๋นั้นพลเนาะ ก็ฟังอยู่นะ แป๋งจิตแป๋งใจ๋หาก๋านกิ๋นตานตี้ไหนก็ไปกั๋น ศรัทธาญาติโยมนะ เจ้าก็งานเข้ามาทำงานในตี้วัดหนองเจดีย์ หนองเจดีย์นี่เปิ้นจะมีงานสลัดสลุงอนุสาวรีย์ รูปเหมือนของครูบาปอเป่ง โพธิโก ครูบาปอเป่งนี่เปิ้นเป๋นปอของครูบาอินทจักรรักษาวัดน้ำบ่อหลวง แล้วก็ครูบาพรหมมาพรหมจักโกวัดพระพุทธบาทตากผ้า ครูบาคำพีระ ครูบาคำวัดพระธาตุดอยน้อยเนาะ ลูกเปิ้นนี่ปิ้นตุ๊ปิ้นหนานก็มีนะ แล้วก็ตี้สิกปิ้นครูบานี่ก็สามก้อสามตุน แล้วบั้นปลายชีวิตเปิ้นนี่ก็มาบวชนะ บวชอยู่ มันอายุปิ้น 90 ปู้นนะ แล้วเปิ้นก็ไปพำนักพักอยู่ตี้วัดป่าหนองเจดีย์ก่อน เพราะว่าวัดป่าหนองเจดีย์หรอก จนว่าเปิ้นได้มรณภาพตี้หั้นนะ แล้วเปิ้นก็จะมีงานประเพณี โอ้ เมินนะแกเนอะ ตั้งแต่สมัยอาจารย์สาธิตน่ะเนาะ ท่านเจ้าคุณสาธิตเปิ้นมาคึดมาสร้างทำหลายอย่างเนาะ แปลงโฮงยาป่าซางหนองเจดีย์พ่อง มาสร้างโฮงเฮนวชิระป่าซาง วชิระ แล้วธรรมสาธิตเนี่ยนะ อาจารย์เจ้าคุณสาธิตเนาะ ในวันตี้ 17 ปู้นเนอะ ตี้วัดหนองเจดีย์เนาะ 16 ก็ตี้วัดพระ วัดนั้นพระอาจารย์เน้นหลัก แต่เปิ้นก็มาฟังรายการเปิ้นเนอะ พระอาจารย์เน้นหลักเปิ้นจะเข้ารายการในวันอังคารเนาะ วันอังคารก็ 2 ทุ่มถึง 4 ทุ่มเป๋นต้นไปนะ แต่เจ๊านี้ก็ได้เจ็ดสาย สายรอบสองนี่จะแผ่วปายหน่อยเนอะ มันจะห่างหน่อยนะ ตุ๊ลุงก็จะเปิดสายแล้วเนอะ ตอนนี้นะ พรุ่งนี้ตุ๊ลุงจะเอาธรรมมาเตสน์นะ เกี่ยวกับธรรมพระอุปคุต พ่องจะได้เสาะหาขุดหาธรรม ธรรมปื้นเมืองกั๋นเนอะ พรุ่งนะ ตี 3 จะเสาะธรรมมาเตสน์หื้อศรัทธาได้ฟังกั๋น ในวันเดือนนั้น เดือนปิงปุด วันศีลใหญ่ศีลหลวง 7 ปิง ปิงปุดด้วยเนาะ นะ เอาละ ตอนนี้ตุ๊ลุงก็เปิดมา เปิดโทรศัพท์ก่อนเนอะ จะโทรมาก็โทรมาตักทายกั๋นก็ดี หรือว่าศรัทธาเฮาจะโทรมาแจ้งผลก๋านฮับฟัง 089 955 6506 ก็โทรก็เข้ามานะ พระเน้นหลักอะ นิมนต์เลยครับ ครับผม กราบไหว้สาหลวงลุงครับ ครับ หมู่ เปิ้นว่าขวัญ 32 ขวัญ ก็หลายตี้หลายตาง เกิดนั่นเป๋นนั่นเกิดนั่น มันก็มีตั้งแต่สมัยไหนสมัยเบ้า จนถึงได้มาเกิด โอ้โห เกิดเป๋นลูกเศรษฐี ผลสุดท้ายเปิ้นก็ได้เป๋นภิกษุณีเนาะ เอา อันนี้ก็ด้วยบุญสมภารของเปิ้น ฟังธรรมบ่ได้ บ่ใจ้ฮู้ ฟังบ่ได้ โอ้ แต่ว่าได้เป๋นพระอรหันต์ในบั้นปลายชีวิตของเปิ้นเนาะ ครับผม ก็ อย่างนั้น ม่วนดีเหมือนกัน อย่างค้างคาวฟังธรรมอะ ฟังบ่ฮู้เรื่องอะเนาะ แต่ประทับใจอย่างได้ ตกมาตายหมดเลย ครับ ตกมาตายหมด แล้วก็กบแหมเหรอ กบยืนฟังธรรมตี้ป้อจายคนนั้นก็วาง ก็เอามือไขว้แล้วไปเอาอันสมวก เอาแหลมไปตั้งจ๊อบใส่หลังกบ กบตายไปก็ได้ไปเป๋นเทวบุตรเทวดานั่นแหละ อ๋อ คืนนี้ผม ครับ ผมบ่ได้เข้านะครับ หลวงลุง เพราะว่าเมื่อคืนนี้ผมจะได้ไปบิณฑบาตเที่ยงคืนเนาะ โอ้ อันนะ โอ้ ครับ คืนนี้ผมบ่ได้เข้าสักกำครับ คืนนี้นะ สุมากับศรัทธาญาติโยมเนอะ เสียดาย เสียดาย ตักบาตรเที่ยงคืนนะ เอาไว้ ครับ เอาไว้อังคารหน้าเนอะ อังคารหน้านี่จะมาชดเชยให้เต็มที่เอ้า โอ้ แต่ครับ ครับ มันบ่พร้อมหลายอย่าง เดี๋ยวนี้งานวัดก็ปองานวัดเลย ใกล้มานะ ครับ ใกล้มา ใกล้มา ก็เดี๋ยวสัก เดี๋ยวหลังจบรายการ เดี๋ยวผมจะ ว.13 เข้าหาหลวงลุงกันนะครับ ได้ก็ได้ก็ได้ ครับผม ครับผม ไหว้สาครับ โอ้ ครับ ไหว้สาครับ สาธุ โอ้ แต่กะวันนี้เปิ้นตักบาตรเที่ยงคืนเนอะ อาจารย์เน้นหลักเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันมาแล้ว แม่จัน คนเฮา นี่ก็มาเกิดเป๋นหยัง พ่องก็เฮาก็บ่ฮู้นะ โอ้ นั่นกะ มันแน่นะ แหม มาฟังอันพระพุทธเจ้า 500 ชาติ ก็เกิดเป๋นกวาง เป๋นอีลิง เนี่ย มีหมดอ่ะ เกิดเป๋นสัตว์สิ่งหิ่งห้อยหมดอ่ะแม่ ฟังพระเจ้า 500 ชาติอ่ะ อย่างนั้น ตี้ว่าป้ออุ๊ยแม่อุ๊ยมาเกิดเป๋นลูกเป๋นหลาน มันก็มีแต๊กะ เอาไปไกวเข้าเนี่ย อันนี้ไผมาเกิดเนี่ยนะเนาะ นั่น เอาไป ตี้ไปเกิดตี้เปิ้นตี้อื่น มันก็ไปเข้าหาเปิ้นได้พุ้นเนาะ มันได้แหละ มันก็อันในครอบครัวเฮานั่นกะเนาะ ก็ยังเปิ้นนั่งกิ๋นข้าวอยู่หั่นเนี่ย เฮาขยากลืมยังเหมือนน้องกิ๋น เฮาก็ว่า กิ๋นเถอะ อิ่มละอ่ะ แม่นละ แม่นละ แต่จริงนี่ขยากตึกเอาเอ๊ะ ข้าว เข้าหาตึงได้นะ มันใจ้หมู่เดียว มันใจ้ตระกูล นั่นน่ะ ญาติเดียวมันก็ บุญไผบุญมันนะเนาะ เนาะ ตระกูลไผตระกูลมันน่ะ เนี่ยละ เฮาทำบุญ เฮาก็เผื่อลูกเผื่อหลานเฮาตวยนั้น แม่น แม่นเด้อ เออ เฮาได้ไปเกิดตวยเขา แน่นอนกะ ชัดเจนนี่เนอะตุ๊ลุง โอ้ ขอบคุณแม่จันเด้อเจ้า สาธุ แม่จันเรือนใสนะ วันที่ 9 เปิ้นจะเอาอันโฮงตานของอาหารเพลมา เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า เจ้าเป็นปอเป้าเจ้า อ๋อ แม่ชีกันตนีเนาะ เจ้า แม่เจ้า อ๋อ แต่กะ แต่กะ แม่ชี วัดเหล่ามณฑาก็ได้ไปแล้วเนอะเจ้า โอ้ ปะกันกะ ปะกันแม่ชี เหล่ามณฑาวันที่ 9 เจ้า พอดี ฮะ พอดีลูกๆ มาบวชนี่เยอะ อ๋อ ไม่ได้มาเนาะ เป็นหยัง เป็นหยัง เจ้า เป็นหยัง ต้องเลี้ยงลูกเจ้า แต่กะ แต่กะ เจ้า ยินดีอะแม่ชีเนอะ เจ้า โอกาสหน้าก็มี เป็นหยัง มาเถอะก็เป็นหยังเนาะ เจริญปอน ไหว้สาเจ้า เออ อุ้ยหลา เจ้า โอ้ อุ้ยหลา โอ้ วันนี้อุ้ยหลาโทรติดเนอะ วงสายะ เออ โอ้ อุ้ยหลาจากอันดงหาดนาคมาแล้ว อันมันไปได้บ่ลูก มันเดินมาใครอะเนี่ย ก็ไปปีนหยังก็ 95 แล้วเนี่ย เอ้ย ไปปีนหยังก็ได้ฟัง ได้ชินจำดีก็ดีแล้วแม่ อุ้ยหมอน นอนฟังเนี่ย เออ นอนฟัง นอนฟังไป เป็นหยังอ่ะ เปิ้นโทรมา โทรมา ไผโทรเหอะ เจ๊คนเดียวกะ ไหว้สา เออ เออ ไหว้สา เอา เอา ไหว้สา ไหว้สา บุญรักษาเนอะ อุ้ยเนอะ อุ้ยหมอนเนอะ 120 120 โอ้ 120 เดี๋ยวนี้ยังไกลไปไกล โอ้ ไกลเหรอ ไปไกลบุญ ไปไกลบุญนะ เอาบุญเอากรรมมันว่าแม่เนาะ เออ ว่าอย่างนี้ อย่างนี้ เออ ดีแล้ว ดีแล้ว โทษ อุ้ยหมอน อุ้ยหมอนหล่า โอ้ ก็ฟังไปติ๊กติ๊ก เออ พวกเจ้าก็มาอยู่ฟังแดมเด้อ เออ พวกเจ้าก็ฟังนะ เออ ดีแล้ว ดีแล้ว อ้าว ขอบคุณอุ้ยหล่าเนอะ บุญรักษาเนอะ อุ้ยหล่าเนอะ อุ้ยหมอน เจ้า สาธุ 95 แล้วนะเนี่ย อุ้ยหล่า ปีแล้วยังมาตานกฐินอยู่ดู ที่วัดพระธาตุดอยน้อยเนี่ย เจริญปอน ไหว้สาตุ๊ลุง คุณเฒ่าบุกก้างอะ เจ้า อ๋อ ฟังกันทุกเดือน เออ ดีกะ ดีกะ เจ้า อยู่ดีมีสุขเด้อตุ๊ลุงเด้อ เหมือนกันเด้อ สาธุ สาธุ เจ้า สาธุ พี่น้องตังปุ้นก็ฟังกันหลายเด้อ ตังอันดอนหลวง ดอนน้อย พดตังหนองเงือกปุ้นนะ บ้านปอหลวงมงคลหมู่ 10 ปอหลวงมงคลหมู่ 10 ก็โทรมาพร้อมกันเด้อ เจริญปอน อ้าว กราบไหว้สาตุ๊ลุงเจ้า เออ โยมพรเนาะ เจ้า ฟังตุ๊ลุงอยู่เจ้า โอ้ ป่าเศร้า การที่เราจะเกิดเป็นหยังนะ พระพุทธเจ้าเพิ่นบอกว่า อยู่ที่จิตสุดท้ายที่จะออกจากร่างเจ้า จิตเฮาไปกังวลอยู่ตังใดนะ มันถึงไปเจ้า แม่น ในการที่เฮาจะเกิดมาเป็นมนุษย์นี่ เฮาต้องถือศีลห้าอย่างเคร่งครัดเด้อเจ้า อันตุ๊ลุงเจ้า แต่กะ ถ้าให้ถือศีลห้าเคร่งครัดนี่ ไม่ต้องกังวลเลย ถึงมาเกิดเป็นคนแน่นอนเจ้า แม่นน่ะ แม่นน่ะ โอ้ แต่ ถ้าสมมุติว่าอยากจะไปเป็นเทวดา ต้องละอายชั่ว เกลียดกลัวบาป เทวธรรมอะ ต้องถือ อันจะไปเป็นเทวดาเจ้า เออ แต่กะ แต่ถ้าบุคคลใดเจริญเมตตา จะไปเกิดพรหมเจ้า ถ้าเฮาจะไปเป็นหยังนะ ต้องอยู่ที่ใจเฮานี่เจ้า อันตุ๊ลุงเจ้า เจ้า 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 ตอนสุดท้ายแต่ต้องปฏิบัติให้เป็นจิต หยังก็เปิ้นหื้อเป็นนิสัยอะเจ้า อ๋อ ใจอะ แต่ปุ๊บปั๊บ จะมาถือ จะมานึกทึกทักเอาตอนก่อนตายนี่บ่ได้เจ้า แต่เฮาต้องฝึกจิตของเฮาอะเจ้า ตุ๊ลุงเจ้า เออ แต่กะ แต่กะ เจ้า ขอบคุณเจ้า เด้อ ฟังตุ๊ลุง เจ้า กำลังใจตุ๊ลุงนะเจ้า สาธุ สาธุ สาธุเจ้า ปุ้นเน่อ วันที่ 21 เมษา ปุ้นเน่อ เฮาจะได้ไปรวมมุทิตาจิตแสดงความยินดี แล้วก็อาบน้ำธาตุโดยที่วัดฝายหินเน่อ วัดฝายหินจะฉลองเจ้าอาวาสโดยท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ 21 เมษาปุ้นเนาะ เจริญปอนแม่ เจ้า โยมแม่เชียงแก้วหนองยาง อยู่บ้านนาดู อำเภอแม่ทะเน่อ อยู่บ้านหนองยางอะ ที่บ้านนาดูเจ้า แล้วก็ครู พัทลุง แม่เพียรนามสกุลหยังก่อ เจ้า แก้วหนองยางเจ้า แก้วหนองยางเนาะ ตำบลวังเงินเจ้า อำเภอแม่ทะ จังหวัดลำปาง ตุลุง แม่ทะหมดแล้ว โอ้ เจ้า แม่ฟังสถานีไหน ฟังทุกวันนะเจ้า ทุกโสนทุกโอนะตุลุง อันแม่ฟังสถานีไหน อ๋อ บุญญาวาส บุญญาวาสอะเจ้า โอ้ ดีกันเนาะ เจ้า อำเภอแม่ทะมันก็ไกลเหมือนกันนะเนาะ ตุลุงก็ ไกลเจ้า ตุลุง อำเภอสุดท้ายเลย อำเภอ โอ้ ไปอยู่ตำบลสุดท้าย ตำบลวังเงินนะเจ้า โอ้ ขอบคุณแม่เพียรนักๆ เด้อ เจ้า ฟังตุลุงอยู่เป็นกำลังใจตุลุงนะเจ้า โอ้ สาธุ สาธุ ขอบคุณ ลุง เจ้า เจ้า สาธุ ปู้น วันที่ ถ้าพร้อมก็มาหากันเด้อ ปู้น วันที่ 9 ปู้นเนาะ ศรัทธาญาติโยม ถ้าไผบ่ได้มาก็ฟังรายการถ่ายทอดเสียงนะ ตัวพี่หนุ่มเปิ้นจะนำทีมมานะ มีทั้งภาพทั้งเสียง วันที่ 9 เปิ้นจะมาตั้งวันที่ 8 แล้วกะ ตัวพี่หนุ่มกับตัวพี่ตะวันเขา เจริญปอน ไหว้สาเจ้า ตุลุง แม่ฟังอยู่นะเจ้า แม่อยู่ไหน นางแล ปงคกเจ้า แม่หยังก่อ แม่พิสมัย โทรมาครั้งที่สองแล้วเจ้า แม่พิสมัย อยู่บ้านหยังก่อ อยู่บ้านนางแลเจ้า โอ้ บ้านนางแลเนาะ เจ้า มาบ้านนางแล วันที่ 1 เปิ้นบวชเณรหมู่แล้วเนาะ เจ้า นั่นกะ เจ้า วัดแล้วเจ้า นั่นกะ อัน ตุลุงก็หันเฟซของอาจารย์พระครูสุทัศน์อะ พระครูอะ เจ้า นางแลอยู่หั้น ได้ยินแต่ทีกะ เจ้า นางแลนี่ ตำบลโป่งยางคกเนาะ เจ้า โป่งยางคกเจ้า นั่นกะ ครับ อาจารย์ โทรมาครั้งที่สองแล้วนี่ เป็นยังไง โทรมาสวัสดีเนาะ ก็อาจารย์พระครูก็เกยกันดีเหรอ เปิ้นเป็นคนยองอย่างตุลุง เปิ้นก็คนพิจิตรนะ ฮะ เปิ้นก็คนตัง ตังเพีย ตังแม่แลงเลยเนาะ ตังแม่แลง ตังแม่แลงลำพูนกันแล้วเจ้า นั่นกะ เปิ้นเป็นพระครูล่ะ เจ้า อันแม่จะเคยหันตุลุงอยู่ อ๋อ แต่ก่อนจังไปอันบ้านแม่แลงเนาะอะ แม่แลง ตุลุงยอง ตุลุงยองอีเนาะ เจ้า ยินดีนะแม่ เด้อ แม่เป็นกำลังใจนะเจ้า เจ้า สาธุ สาธุ สาธุเจ้า บ้านนางแล วัดนางแลเด้อ อ้าว สาธุ เจริญปอน ครับ ไหว้สาตุลุงยอง ด่านชัยวัฒน์นะครับ เสโน ด้วยความเคารพนับถือครับ อ้าว น้องเบล ครับ ก็วันนี้รอบสองได้ฟังตุลุงอยู่นะครับ ฟังอยู่เนาะ แล้วก็ เจ้าเนาะ ครับ เพื่อกำลังใจตุลุงมีสุขภาพแข็งแรงตลอดวันครับ โอ้ ขอบคุณน้องเบลหลายๆ เด้อ ครับ ไหว้สาครับ สาธุ น้องเบลก็มีความสามารถทำอย่างเนี่ย เป็นโฆษกได้เนอะ คือจะมาฮอดที่วัดอันศรีไซมูลน่ะเนาะ เข้าไปน้องเบลกล่าวว่าโบดโบด เป็นโฆษกอะ ก็เดี๋ยวพระอาจารย์เน้นหลักมาแถมแม่กะ เจริญปอน ครับ ผมโทรผิดครับผม อ๋อ สมบัติ อ๋อ รอบสามก็เนี่ย อ้าว เข้ามาใหม่ เข้ามาใหม่ซะนะ เหลือแถม 10 นาที ไผที่โทรบ่ได้ก็โทรมาเด้อ กะว่าสายมันติดมันขัดนะ พี่น้องตังลำปาง ตังเมืองฝาง ตังโอ่งขะโหลงในเมือง พี่น้องตังสายใต้ โซนใต้นี่มันใค่มาสัก มีได้ตังแม่บุญปันเขาก้านี่นะ ตังอันแม่เหลียวเขาน่ะ ตังเนี่ยนะ แม่เหลียวเขาโขงเป้าเขาก้านี่นะ เจริญปอน พระเจ้าตุลุงนาง อ๋อ อันนี้แม่นางโอนเนาะ เจ้า แม่นางโอนนี่ก็ ฟัง 104 ชัดเจนดีนะเจ้า อ๋อ อันนี้แน่นอนกะ 104 นี่นะ เจ้า ร้องกองเข้า ฟังเจ้าแล้วเนาะ สาธุ โอ้ แม่นางโอน อยู่ดีมีสุขเด้อ บุญฮักษาก้ำจู อยู่ดีมีสุขกัน ใก้ปี๋ใหม่มาแล้ว ศรัทธาญาติโยม แต่ก่อนนี่หมออี่นี่เปิ้นคูนข้าวหนมข้าวแคบกันแล้วเด้อ นะ ใก้ปี๋ใหม่หมออี่นะ พอหลิ้นน้ำปี๋ใหม่กันนะหมออี่นะ พอเกิดฮดน้ำกันแล้วนะหมออี่อะนะ ตั้งแต่วันที่ 1 เมษามาแล้วกะนะ แล้วเดี๋ยวนี้มันใค่ห่างเหินกันไป เขาแคบแป้งได้นะ โอ้ ซื้อโอกาสเปิดตู้เนี่ย มันง่ายดีว่ะ เจริญปอน ไหว้ ไหว้สาเจ้า องค์ขะลงฝาหินยังไม่โทรแต่ตุ๊ลุง มาแล้วแม่บอบอ มาแล้วเหรอ ป่าล่า แม่อัน พี่พรป่าเศร้านะ เปิ้นทายปัญหาธรรมะเก่งๆ เนาะ เปิ้นเข้าถึงธรรมนั่นน่ะ เปิ้นปฏิบัติธรรมวัดพระบาท พระบาทตากผ้า จังฟังเหมือนกันเหรอ ฟังเปิ้นม่วนดี เปิ้นทายเก่งว่ะ ฟังองค์ขะลงฝาหิน ตุ๊ลุงว่า โอ้ ใส่หัวก็บ่ได้ องค์ขะลงนี่หมายความว่าอย่างอ่างเนี่ย มันเป็นอย่างหมอกค้างเนี่ย มันเป็นองค์ขะลงเนี่ยนะ อย่างหมอกค้าง เดี๋ยวนี้เฮือนพี่พรป่าเศร้าเอาไปทายปัญหา องค์ขะลงหมายความว่าใหญ่ สาธุ เนอะตุ๊ลุง เจ้าอัน เจ้าอัน พี่สมพรเขาก็มาเล่งเพลเนี่ย ในที่หลวงพ่อเขาเนี่ย ท่านพระครูอภิวัฒนา อภิวัฒน์เขาก็มานี่หมดอะ ท่านพระครูสุเมธก็มา ตุ๊ลุงไม่ได้มา ตุ๊ลุงติดงานปะ 100 วันนะ เจริญปอน กราบนมัสการเจ้า เจริญปอน โยมอยู่ตังใด อยู่บ้านบุญเกิด ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง แม่หยังก่อ เจ้า แม่หยังก่อ คำสุขเจ้า แม่คำสุขนี่เนาะ เจ้า อยู่บ้านบุญเกิดเนาะ เจ้า โอ้ บ้านบุญเกิด บ้านเกิดนี่อยู่ลำปางกันไหมเนาะ เจ้า อยู่ลำปางเจ้า ฟังบุญญาวาสนะแม่เนาะ เจ้า โอ้ ดีละเนอะ แม่คำสุขเนอะ บ้านบุญเกิด เจ้า เกิดบุญละ โอ้ ลำปางก็มาหลายสายแล้วเนอะ เจ้า อยู่ดีมีสุขนะแม่เด้อ เจ้า สาธุ เจ้า โอ้ ถ้าเป็นไปได้ก็มากันนะ มาตวยท่านมหากะ ท่านมหาจะต้องมานอนพีละกะ วันที่ 9 อะ ที่พรุ่งนี้นี่ก็มาแล้วกะ ท่านมหาสมศักดิ์ เจริญปอน สายขึ้นเหมือนกันเนอะ สายสุดท้ายก็เอา เจริญปอน เจ้า ไหว้สาธุลุงนา มีอะไรฟังอยู่เลยเจ้า แม่หยัง แม่หยัง อ๋อ จำบ่ได้แต่แม่คำปัน บุญธรรม บ้านในกลุ่มหลวง แม่คำปัน เจ้าแม่คำสุข เจ้า นี่แม่คำปัน อยู่ก็คา อยู่ก็คา เจ้าอยู่ลำปาง เกาะคาเนาะ แต่ว่ากันรอฟังนัดกันเนี่ยก็ ตุ๊ลุงมาออกสกรรมเนาะ พระอันอาจารย์มหาสมศักดิ์ แต่ว่าตุ๊ลุงติดงานกะ ติดงานที่อันโบสถ์เณรภาคร้อนเนาะ คืนนะ คืนเวลา อาจารย์ออก พอเปิดฟัง หรือว่าอันมหาสมศักดิ์ออกแทนไป แต่ว่าตุ๊ลุงฮู้ว่าท่าน ตุ๊ลุงไปว่าไปว่างไป ไปแต่ก็แต่ว่า แต่ว่าไปโบสถ์เณรในตำบลเดียวกันเนี่ยกะ อ๋อ ไปแห่นาคกันนะ โอ้ย ปอหอด ยินดีนะแม่เนอะ เจ้า สาธุ สาธุ เจ้า โอ้ เจ้า เจ้า สาธุ ไหว้สาเจ้า เจริญปอน เอาละเนาะ ศรัทธาญาติโยม สมควรแก่กาลเวลา ตุ๊ลุงก็ขอหยุดตี้ฮับสายก่อนเนอะ สามเณรเอาหลักปัญญานั้นก็ฮู้ว่าเปิ้นได้มาเมื่อคืนนี่นะ คือเปิ้นมาแตนตุ๊ลุงเดี๋ยวเนี้ย เปิ้นจะได้อู้เรื่องกาปีใหม่กามสกายนะ มันฮู้กำกันได้ จะได้ถวายเวลาให้เปิ้นนี่กะ แม่จันเรือนใสเวงตาการเนอะ แม่ชีกันตนีเวงป่าเป่า แม่อุ้ยลาวงสายะ 95 ปีแล้ว ฟังอยู่ นอนฟังอยู่หั่นน่ะ พวกเจ้าก็ฟังเนอะ อุ้ยลาเนอะ หลับหนักๆ คนเฒ่าโบกก้างสันกำแพง โยมพรจากป่าเสาอุโมงค์เนอะ แม่เพียรจากแก้วหนองยาง จากแม่ทะลำปางเนอะ แม่โยมพิสมัย แม่พิสมัยบ้านนางแลเนอะ บ้านนางแล น้องเบลนะ รอบสอง แล้วก็แม่นางอวน ร่องกองข้าวสันกำแพง แม่นางอวน ร่องกองข้าวสันกำแพง แล้วก็แม่บอบอ แม่บัวบุญป่าลานเนอะ สันทรายเนาะ แม่คำสุข บ้านบุญเกิดลำปาง แม่คำปัน บ้านบุญธรรม บ้านกอคา ได้ 20 สายพอดีแล้วเนาะ ศรัทธาเนาะ ขอบคุณกู้เสงกู้สายเนอะ ตี้เปิ้นได้โทรกันมาเนาะ ผู้ก็ฟังท่านพระครูเขาจะออกรายการเนาะ พระครูสุเมธเขานะ วันปุธเนาะ พวกอ่ะ เปิ้นอู้เรื่องอันนี้กะ ปิงปุธนี่กะ ตุ๊ลุงนี่มาเจ้าเนาะ เจ้านี่เป็นมวยแตนนำกำ ตี 3 ฟังกันเนอะ อ้าว นำรายการจากลาศรัทธาไปก่อน ขอบคุณกู้เสงกู้สาย และขอบคุณสถานีกู้คืนด้วยเนอะ อยู่ดีมีสุขเหมือนกันจุคนจุตัน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง